คนจะงาม งามน้ำใจ๋ ใช่ใบหน้า คนจะสวย สวยจรรยา ใช่ต๋าหวาน คนจะแก่ แก่ความรู้ ใช่อยู่นาน คนจะรวย รวยศีลทาน ใช่บ้านโต ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดี หมู่เฮาเจ้าข้าตังหลายเนาะ ตี้อยู่ตังบ้านตังจอง ตังหอตังเฮือน อยู่กับหอกับเฮือน กับบ้านกับจอง บ่ายแลงมาก็หมุนคืนมาฟังรายก๋านเนาะ รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสารธรรมยามแลงยามบ่าย ซึ่งก็วันนี้เป๋นรายก๋านต๋ามปกติเนาะ เป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ แล้วก็ผู้อำนวยก๋านคลื่นสีขาว วันนี้ต้านก็ติดศาสนกิจเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นก็มอบหมายถวายเวลา นิมนต์ตุ๊ลุงได้มาบริหารแตนไปก่อนนี่นะ ตุ๊ลุงก็มาต๋ามตี้เปิ้นได้ถวายเวลาเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นบ่ได้สะดวกจัดเตอนะ ก็แตนกั๋นไป เปิ้นบ่อยู่ก็เฮาแตน ถ้าเฮาบ่อยู่ก็เปิ้นแตน รายก๋านนี่มันเป๋นรายก๋านยามบ่าย คนฟังก็บ่หลายสักเต้าใด แต่ว่าอากาศมันฮ้อนเนาะ ศรัทธาเนาะ แต่ว่านี่ฮู้ข่าวว่าฝนตกกั๋นหลายตี้หลายพื้นที่ ได้ยินข่าวว่าตังละปูนนี่ก็ โอ้ โดนวาตภัย โอ้ หลายอยู่เหมือนกั๋นเน่อ ก็เป๋นตี้อินดูเปิ้นเนาะ ศรัทธา ไม้หักหลักกูด อันลุ่มนี่มันมาเป๋นหอมเป๋นหอมเน่อ กั๋นมันมาหอมนั่นนี่นะ มันก็ทำความเสียหายเนาะ โอ้ ก็สร้างความเสียดายหื้อกับเจ้าของพื้นที่ ก็บ้านก็หลายหลังคานะ ตี้มันได้โดนวาตภัย สวนบ่ลำไยพองก้ามสังก้านี่นะ วาตภัย บ้านเฮาเมืองเฮาตะอี้ บ้านเมืองนอกสำเร็จเน่อ ศรัทธาเน่อ บ่โต้ ลูกเห็บนี่ก่อนมลกุยนี่นะ ต๋ามตี้เขาเอาคลิปมาหื้อผ่อเนี่ย ขนาดรถเนี่ยจะว่า ปิ้นค่อมปิ้นหงายรถยนต์นี่นะ ลุ่มตางเมืองนอกก็แห้ง ศรัทธาญาติโยม แต่วันนี้นี่แดดแสแหล่เนาะ แดดเป่งลึ่งเฮา แต่ว่านี่ฟังพระอาจ๋ารย์เน้นหลักแบบว่าฝนก่ำลังตกเน่อ โอ้ ฝนก่ำลังตกนี่วัดปากตางเจริญปู้นนะ ไอ้น่ะ ก่อนนี้ก็ตกมาก็ได้ มันตกบ่หนักบ่หลอดคุมหลอดขัวเฮ้ย ตกบ่หลายหอ เฮาว่านี่กำนี้เอาละเน่อ ตกมาแล้วเอาหาอึ่งหาเขาไว้กำลอยอะ แล้วมันก็เลยยั้งไปอะ วันนี้ซ้ำมีข้าวตังใดก็จะมาเต๊อะ เถิงเวลามันจะตกเองเนาะ ศรัทธาเนาะ ขอขอบคุณตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับรายก๋านสัญญาณธรรมะ ในช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา ก็คือบ่าย 3 โมงเถิง 5 โมงเน่อ ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ขอขอบคุณสถานีวิทยุ คืนพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ขอขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง ขอขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นรายจื้อรายนามของเจ้าของสถานี แต่ละคืนบุญเน่อศรัทธา ตี้เปิ้นฮับลิงก์สัญญาณนำรายก๋านในสู่ต้านผู้ฟังตางบ้านตางจอง ถ้ามีเปิ้นหมู่นี้นี่ ตุ๊ลุงจะอู้ดีปานใดก็ต๋ามเต๊อะ มาเถิงตึกห้องสี่เหลี่ยมเนี่ย มีตี้ผิวไปไหนอะเนาะ ตุ๊ลุงมาเข้ารายก๋านก็เปิดสัญญาณฮับไปตางวัดปากตางเจริญนะ น้องเจเจก็ฮับสัญญาณจ่ายไปต๋ามสถานีต่างๆ ตี้ได้ประกาศไปนะ เป๋นหัวจ่ายโล ก็ฟังกั๋นไปเถิงเมืองเป้าเมืองฝาง ปี้น้องลำปางแม่แจ่มเนาะ เมืองลี้ ฟังกั๋นไป มาปบมาปะกั๋นวันนี้ก็มาตรงกับวันปุธเน่อ วันปุธ ตี้ 7 เนาะ วันนี้ตี้ 8 แล้วกั๋นเนาะ วันนี้วันตี้ 8 แล้ว วานี้วันศีลเนาะ วันนี้เป๋นวันตี้ 8 แล้วเน่อ วันปุธนะ ศรัทธาญาติโยม ของเดือนพฤษภาคม พุทธศักราช 2567 เข้ามานี่แล้ว วันเวลาก็ผ่านไปโวยเนาะ แหมมื้อหน้านี่ก็ พฤษภานี่ก็เส้งไป ก็มิถุนาก็จะเข้ามาเนาะ เดือน 7 เดือน 8 เดือน 9 เปิ้นก็ว่ามีประเพณีก๋านทำบุญหลาย หลายวัดหลายวา ก็ยังจะดำเนินก๋านเข้า โดยเฉพาะก็งานวัดงานวาต่างๆ เน่อ ศรัทธาญาติโยม ถ้ามีก๋านมีงานตางใดก็ไปร่วมบุญกับเปิ้น ตางข่าวสารงานบุญก็มีหลาย วันพูกเจ๊าเน่อ ตุ๊ลุงก็จะประกาศหื้อกับครูบาอาจ๋ารย์ตี้เปิ้นฝากมาเนาะ ก๋านประกาศข่าวสารงานบุญนี่ก็เป๋นแถมนึ่งนะ แถมนึ่งอย่างนึ่ง เพราะว่าเป๋นก๋านกระตุ้นก๋านทำบุญ ก๋านทำบุญกุศลนะ จะได้ฮู้ ได้ฮู้กั๋นว่า วัดหั้นเปิ้นมีงาน วันนี้เปิ้นมีงานเนี่ยก่ะเนาะ ต๋อนนั้นก็พูกเจ๊าก็จะจ้วยประกาศแถม แต่ก็แลงมาก็ประกาศแถมจ้า บึดกระทับฟังไปก่อนเน่อ อ้าว ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นแล้ว ก็บ่หื้อขาดแคลนเสียเวล่ำเวลา ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาแบบธรรมบรรยายของตุ๊อุ้ยนำแล้ว หลวงปู่ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ดปู้นเน่อ เปิ้นก็จะได้ เปิ้นมอบหมายถวายมาหื้อตุ๊ลุงได้เอามาเผยแผ่แถมกำแม่นเนาะ ได้เอามาเผยแผ่หื้อศรัทธาได้ฟังกั๋น ก็เป๋นธรรมบรรยาย ก็เป๋นธรรมอู้เนาะ บ่ได้เยินเสียง แต่ธรรมอู้ อู้อันแบบเฮาอู้กั๋นเนี่ยก่ะ ถ้าว่าธรรมเยินเสียงเมื่อแลงไอ้นี่มันบ่ใค่ปึง แต่มันฮ้อน หายใจ๋โยงแซดโยงแซดเนี่ยนะ ปู้น ก๋างวาสามันก็ว่ากั๋นนำกำเนาะ อันนี้เอาธรรมบรรยาย เดี๋ยวชั่วโมงตี้สองนี่จะได้เล่าเรื่องวันเกิดเน่อ คนเกิดเดือนนั้น เดือนนั้น เดือนนั้น มีอุปนิสัยเป๋นอย่างอั้นอย่างอี้นะ มันจะเป๋นหมอดูหมอเดาอย่างเงี้ย เอาของเปิ้นมาว่าหื้อมันม่วนอกม่วนใจ๋ มันได้แต่จับใจ๋ของใผบางคน มันอั้นแต๊เฮ้ย อย่านะ เดือนวันเกิดเนาะ มกรา กุมภา มีนา เมษาเนี่ย เดี๋ยวจะว่าไปเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะเตสน์ธรรมตั้งนะโมสักสามรอบก่อนเน่อ แล้วก็จะได้เดินธรรมเป๋นกำอู้ ธรรมบรรยายเรื่องหยังอะตุ๊ หลวงปู่เปิ้นมอบหมายถวายเวลา อันนี้เป๋นกัณฑ์ตี้ 10 เรื่องก๋านระลึกเถิงความต๋าย นี่นะ เรียกว่ามรณสติกำสอนเหมือนกั๋นเนาะ เปิ้นก็เป๋นธรรมไทยนี่นะ ซ้ำเตื้อเปิ้นก็เอามาแต่ง ซึ่งก็เลียบเรียงอย่างโดย ตังซ้ำเตื้อก็อาจ๋ารย์ต้านพระมหากมล โชติมันโต ก้า เอี้ยนะ เปิ้นเอามาเลียบเรียงกั๋นแหมเอี้ยเนาะ อ่ะ เดี๋ยวเตสน์ธรรมให้กั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะทานิ ภิกขะเว อามันตะยามิ โว วะยะธัมมา สังขารา อัปปะมาเทนะ สัมปะเทถาติ ณ บัดนี้ก็จักได้แสดงพระธรรมเตสนา นะ สัตถุธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เนื่องในงานฌาปนกิจอุทิศบุญกุศล ส่วนบุญกุศลในแด่ผู้ล่วงลับไปแล้วเนาะ เปื้อเป๋นเครื่องเตือนสติปัญญา ฉลองศรัทธาปสาทะของต้านเจ้าภาพพร้อมโดยญาติสนิทมิตรสหายตี้มาร่วมงานกั๋นในวันนี้เนาะ พระธรรมเตสนาตี้จะน้อมนำมาแสดงวันนี้ก็คือเป๋นจื้อเรื่องว่าก๋านระลึกนึกเถิงความต๋าย นะ เปิ้นว่ากึ๊ดเถิงความต๋ายหมั่นๆ บ่อยๆ เริงๆ นี่จะทำหื้อเฮาบ่ได้ประมาท เฮ่งฮีบทำคุณงามความดี แล้วก็เป๋นธรรมเตือนสติหื้อ บ่หื้อหลงใหลประมาทมัวเมาในจีวิตเน่อ ศรัทธา บ่ว่า เพราะว่าบ่วางทอดธุระในก๋านทำคุณงามความดี และเปื้อป้องกั๋นความสะดุ้งหวาดกั๋ว บรรเทาความเศร้าโศกเสียใจ๋เสียดาย นี่ เปื้อ เมื่อว่าเฮามีความต๋ายมาเถิง ก็จะหาสิ่งใดมาป้องกั๋นก็บ่ได้เลย นะ ถ้ามันมาเถิง มัจจุราชมันมาปะใส่เฮานี่นะ ก็บ่มีหยังจะมาป้องกั๋น บ่มีเครื่องต้านทานได้ แม้แต่บุตรธิดา บิดรมารดาก็ต๋าม หรือว่าญาติสนิทมิตรแก้วสหายบริวารญาติมิตรก็บ่สามารถตี้จะมาปกป้องหื้อป๊นภัยจากความต๋ายได้นะ สมดังพุทธภาษิตตี้พระพุทธเจ้าได้ตรัสไว้ว่า นะสันติปุตตา นา ตานายะ นะปิตา นะปิพันธวา อันตะเกนาทิปันนัสสะ นัตถิญาติสุ ตานะตา นี่เปิ้นแปลความว่า เมื่อบุคคลถูกความต๋ายอันหาตี้สุดบ่ได้ครอบงำแล้วเนาะ บุตรธิดาย่อมบ่มีเปื้อจะต้านทาน บิดามารดาและก็พวกพ้องตังหลายก็บ่มีเน่อ ตี้เปื้อจะต้านทาน ความต้านทานบ่มีในหมู่ญาติมิตรตังหลาย ดังนี้ เปิ้นว่าแม้ว่าฝนจะตกฟ้าจะฮ้อง ก็บ่มีใผห้ามได้นะ อย่างมากก็หาตี้หลบฝนเต้าอั้นเอง คนเฮานี่ก็เหมือนกั๋น เมื่อว่าเถิงคราวต๋ายแล้ว บ่มีอะหยังตี้จะมาหยุดยั้งได้นะ ความต๋ายนี่ก็บ่เลือกหนุ่ม บ่เลือกแก่ ละอ่อนเด็กขาผู้ใหญ่เนี่ย คนฉลาดหรือว่าคนโง่เขลาเบาปัญญา คนบ่สมประกอบก็ดี เพราะขึ้นจื้อว่ามัจจุราชนะ มัจจุราชแล้วบ่เกยเลือกบุคคล เวลา สถานตี้ละศรัทธาเนาะ บ่เกยฟังเสียงกำอ้อนวอนจากผู้ใด ทุกคนต่างเคินเข้าไปสู่ความต๋ายด้วยกั๋นทั้งนั้น บ่ว่าเปิ้นว่าโตเน่อ ศรัทธาเน่อ แม้แต่คนอู้นี่ก็เหมือนกั๋นนะเนาะ เพราะจีวิตทุกจีวิตมีความต๋ายเป๋นตี้สุดเน่อ ผู้ตี้หลุดป๊นจากเงื้อมมือของพญามัจจุราชไปย่อมบ่มี ต้านจึงสอนหื้อพิจารณาอยู่เนืองๆ ว่า มรณาธัมโมหิ นะ เฮามีความต๋ายเป๋นธรรมดา มรณังอนัตถิโต เฮาบ่ล่วงป๊นจากความต๋ายไปได้ นี่ ก๋านพิจารณาเถิงความต๋ายนี่ ต้านหื้อพิจารณาอยู่เนืองๆ ทุกๆ วัน ต้องเอาไว้หื้อขึ้นใจ๋ ก๋านระลึกนึกเถิงความต๋าย ตางพระต้านเรียกว่า มรณสติ แปลว่ามรณสติ มรณะแปลว่าความต๋าย ส่วนสตินั่นก็แปลว่า ก๋านระลึกนึกเถิง ก๋านนึกเถิงอะนะ เมื่อแปลเป๋นใจ๋ความแล้ว เปิ้นก็ว่า มรณสติ ก็แปลว่า ก๋านระลึกนึกเถิงความต๋ายอยู่เนืองๆ นั่นเองนะ ซึ่งเป๋นอุบาย เป๋นอุบายบำบัดบรรเทาความประมาทหื้อเบาบางลงจากสันดานเน่อ ลดความมัวเมาในจีวิต บ่หื้อหลงใหล บ่หื้อหลงใหลละเลิงกับลาภยศสรรเสริญสุขจ๋นเกินไป นี่ ผู้ปรารถนาตี้จะเจริญมรณสตินั้น ต้องพิจารณาโดยโยนิโสมนสิการ ก็กระทำไว้ในใจ๋โดยอุบายอันแยบคาย นี่ คือต้องประกอบด้วยสติ แปลว่าสังเวชะ และก็ญาณ สติคือความระลึกเถิงความต๋ายหื้อหันนะ หื้อหันเป๋นเรื่องธรรมดาของจีวิตตี้ทุกท่านทุกคนต้องประสบพบเจอนะ สังเวชะนี่ก็คือความฮู้พร้อมนะ ความฮู้พร้อม ความต๋ายนี่เป๋นเรื่องตี้บ่แน่นอนเนาะ จะต๋ายเมื่อใดอย่างใดก็บ่ฮู้ อายุขัยของคนนี่น้อยนักเน่อ พิจารณาหื้อหันจริง จ๋นเกิดความสังเวชในจีวิตและก็ร่างกาย ว่าของเฮาเนี่ยมันบ่มีตี้น่าฮักเนาะ มันบ่มีอะหยังตี้จะน่าฮักน่าใค่ น่าหลงใหล ลดความมัวเมาในก๋านใจ๊จีวิตตี้ไร้สาระ อี้ว่า บ่ก่อหื้อเกิดประโยชน์อันใดในก๋านยึดมั่นถือมั่น ว่าเป๋นตั๋วต๋นเป๋นของงดงาม หักห้ามใจ๋บ่หื้อหลงใหลใค่รักใคร่ บ่หื้อหลงใหลใค่รักในจีวิตตี้เล็กน้อยนี่นะ เมื่อมีสติพิจารณาหันความต๋ายจ๋นเกิดความสังเวชแล้ว ต้องหื้อหัน ต้องหื้อหันแจ้งในความต๋ายโดยตี้เรียกว่าญาณ ญาณคือหยัง ญาณก็คือความฮู้แจ้งหันจริงในความต๋าย หันว่าความต๋ายเนี่ยเป๋นสิ่งตี้ทุกข์ ตี้นำตุ๊กข์มาหื้อว่ะ เป๋นเหตุหื้อต้องเวียนว่ายต๋ายเกิดในสังสารวัฏ วัฏสงสาร พิจารณาจ๋นเกิดความเบื่อหน่าย ปรารถนาจะหลุดป๊นจากตุ๊กข์ คือความต๋าย หันมาปฏิบัติธรรมเนาะ หันมาปฏิบัติธรรม ประพฤติวัตรปฏิบัติธรรม ประพฤติความดี สั่งสมบารมีเปื้อหลุดป๊นจากความต๋ายเสีย อี้นะ ผู้ตี้เจริญมรณสติโดยอุบายบ่แยบคาย ปราศจาก นะ สติสังเวชะ และก็ญาณแล้ว ย่อมก่อหื้อเกิดโต้ษแก่ตน เช่น เมื่อระลึกนึกเถิงความต๋ายแห่งคนตี้ตนฮัก เอ้ยนะเนาะ มีบิดามารดาป้อแม่อย่างอี้เป๋นต้นนะ ก็จักเกิดความโศกเศร้าเสียใจ๋ เมื่อนึกเถิงความต๋ายของคนตี้ตนตี้เกลียดชังเนาะ หรือว่าอริยศัตรูนะ คู่อริเป๋นต้น ก็จักเกิดความปีติยินดีปรีดา นี่ และก็เมื่อระลึกนึกเถิงความต๋ายของตนก็จักเกิดความสะดุ้งหวาดกั๋วแล้วนะ อันนี้จะจื้อว่าขาดโยนิโสมนสิการ นี่ เพราะฉะนั้นผู้ตี้จะเจริญมรณสตินั้น บ่พึงละทิ้งสติสังเวชะ และก็ญาณตังสาม นะ ก๋านเจริญมรณสติก็จะกระทำไว้ในทุกขณะว่า มรณัง มรณัง ภวิสสันติเม เนี่ย ความต๋ายจักมีแก่เราดังนี้ หรือจะทำไว้ในใจ๋ว่า มรณัง ความต๋าย ความต๋าย มรณัง มรณัง ความต๋าย ความต๋าย ดังนี้ก็ได้ นี่ หรือจะพิจารณาเถิงความต๋ายโดยอาก๋านแปดอย่างนี้เนาะ นะ คือโดยอาก๋านตี้ความต๋ายเข้าไปปรากฏดังเพชฌฆาตผู้ฆ่า นี่ ความต๋ายนี่นะ เหมือนกับเพชฌฆาตมันเงื้อดาบอยู่ตังหลังเฮาตลอดเวลา มันจะฟันเฮาบ่ได้หมดนี่นะ โดยอาก๋านตี้ความต๋ายเข้ามาปรากฏดังเพชฌฆาตผู้ฆ่านึ่งเนาะ โดยความวิบัติแห่งสมบัตินึ่ง โดยอาก๋านนำเข้าไปเปรียบเทียบนึ่ง โดยความตี้ก๋ายเป๋นของสาธารณะทั่วไปแก่สัตว์เป๋นอันมากนึ่ง โดยก๋านตี้อายุเป๋นของทุรพลถอยก๋ำลังนึ่ง โดยความ บ่ใจ้โดยก๋าน โดยความเป๋นของไม่มีมิตินึ่ง โดยอันก๋ำหนดซึ่งกาลนึ่งเนาะ หลายมันแปดกั๋นเนาะ โดยความตี้ขณะเป๋นกาลน้อยนึ่งนะ ก๋านนึกเถิงความต๋ายโดยอาก๋านแปดอย่างนี้นะ เป๋นเนื้อความดังตี้จะได้อธิบายต๋ามลำดับดังต่อไปนี้เน่อ นี่เปิ้นมีอธิบายตวยนะลุงเน่อ อาก๋านระลึกนึกเถิงความต๋ายโดยอาก๋านตี้นึ่งเน่อ คือก๋านระลึกนึกเถิงความต๋ายไปตั้งอยู่ดังเพชฌฆาตนั้น ธรรมดาเมื่อเพชฌฆาตกึ๊ดจะตัดศีรษะผู้ใดผู้นึ่งแล้ว ก็จะเงื้อดาบเน่อ มันจะเงื้อดาบ จดจ่อเข้าใก้คอของผู้นั้น ตั้งอยู่เฉพาะหน้าฉันใด มรณะคือความต๋ายนี่ก็จะจดจ่ออยู่ใก้ พร้อมตี้จะตัดจีวิตของสัพพสัตว์ตังหลายหื้อขาดไปดุจเดียวกั๋น เพราะเหตุแห่งมรณะนี่เป๋นของมาพร้อมกับจาติ คือความเกิด แล้วก็คอยติดต๋ามเฮามาอยู่ทุกขณะก้าว จะฉุดคร่าจีวิตเฮาไปเมื่อใดเฮาก็บ่ฮู้ได้นะ ผู้นึกเถิงความต๋ายโดยอาก๋านอย่างนี้นะ ก็จะเกิดความหวาดเสียวเน่อ หันจีวิตเป๋นเหมือนตั้งอยู่ เหมือนอยู่บนเส้นด้าย ลดความมัวเมาในจีวิต กึ๊ดว่าเป๋นตี้สิ่งตี้ยืนยาวนะ เฮาบ่ฮู้ว่ามันจะยืนยาวขนาดไหน อันเป๋นเหตุหื้อได้ทอดธุระในก๋านทำดีเน่อ ปล่อยจีวิตหื้อเลื่อนลอย ไปกับสิ่งตี้ไร้ประโยชน์ และก็เป๋นโต้ษ นี่ อันนี้ข้อตี้นึ่งนะ ต่อไปก็จะเป๋นข้อตี้สองเน่อ ข้อตี้สองนี่เปิ้นว่าจาใด เปิ้นว่าหื้อระลึกนึกเถิงมรณะ คือความต๋ายโดยความวิบัติแห่งสมบัตินั้น สมบัติเหล่านั้นคือหยัง ความตี้เฮามีร่างก๋ายอันงดงาม แล้วก็แข็งแรง น่าฮัก น่าหลงใหลนะ ความปราศจากโรคภัยไข้เจ็บมาเบียดเบียน ความตี้มีจีวิต มีลมหายใจ๋อยู่ ถือเป๋นสมบัติตี้มนุษย์ปรารถนาหวงแหนเน่อ แล้วก็ต้องก๋านยึดเอาไว้กับตั๋วเอง บ่อยากหื้อสูญหายสูญเสียไป แต่สิ่งเหล่านี้เนี่ยย่อมเถิงเน่อ ย่อมเถิงหยัง ย่อมเถิงความย่อยยับดับไป บ่ได้ตั้งอยู่ถาวรเนี่ย ศรัทธาญาติโยม เพราะเมื่อชรามาเถิงเนี่ย ร่างก๋ายตี้เกยแข็งแรง สัดส่วนตี้เกยงดงาม นี่ แล้วมันก็ทรุดโทรมคร่ำคร่าไป เฮาผ่อกะ ว่าตั๋วเปิ้น ว่าตั๋วเฮาอะ เวลาว่าเฮายามหนุ่มๆ นะ โอ้ ผิวพรรณวรรณะเต่งตึงโดดบ่าแฮงแข็งกล้า เตียวขึ้นดอยปิ๊นมอนปิ๊นมอน เนี่ย บางพ่องก็ปิ๊นนักมวยเอี้ย มีพละก๋ำลังแข็งแรง เนี่ย บ่เจ็บป่วยเมื่อยไข้สักเตื้อ เลิดลุ่มก็สะดวกสบาย บางพ่องก็มีพละก๋ำลัง แต่ก็มาทรุดโทรมยามเมื่อเฮาเฒ่าเฮาแก่ คำชรามาเนี่ยเน่อ เนื้อหนังก็เหี่ยวย่น บ่น่าปรารถนา บ่น่าใค่ ทั้งเรี่ยวแรงก็อ่อนก๋ำลังไปนะ มีลุงปอ อี่ปอคนนึ่งอายุ 80 ป๋ายมา โอ้ ก่อนนี่นะตุ๊เนี่ย ไอ้อื้อเนี่ย มาขูดเนี่ย มาหล่อหล่อเนี่ย ก่อนเลิดลุ่มเปิ้นแฮงว่ะ เออ บ่าเดี่ยวได้ 70 80 เอามาใส่หน่อยเดียวนะ ต๋าลายผึ่ง ต๋าลายเลย เออ ดูเปิ้นว่านะ กิ๋นหยังก็อันน่ะ เคี้ยวก่อนเนี่ยก็ติ๋มปากไอ้นี่ กิ๋นอันใดก็ดี ดูลำ เขือผอยก็คบได้ นี่ เดี๋ยวนี้กิ๋นได้หยังของอันนั้น เดี๋ยวนี้ก็กิ๋นได้ก็หลามบอนนะ ต๋ำเต้ามากืนหม้อหน่อย และเมื่อมีพยาธิพยำมาเถิง มาเถิงเข้าละเน่อ อันนี้ก็ความผาสุกตี้เกยมีเนาะ ก็จะหมดไป ก๋ายเป๋นความทนทุกข์ทรมานเน่อ ทนทุกข์และทรมานเกี่ยวกับโรคภัยไข้เจ็บนี่ กังวลอยู่แต่ก๋านบำบัดฮักษา หาความสุขสบายบ่ได้ไปเหียแล้ว ลุงเอ้ย แต่ก่อนตุ๊ลุงว่ามันได้ไปโฮงยาสักเตื้อ มันเฒ่ามาแล้วก็ไปต๋ามวัยเนาะ ไปต๋ามหมอสั่งเนี่ย กั๋นหมอสั่งว่าหมอนัดเนี่ยก็จ๋ำเป๋นต้องไป แม้จีวิตความเป๋นอยู่ก็ย่อมวิบัติไปเมื่อความต๋ายมาเถิงเน่อ นี่ บ่มีสมบัติอันใดตี้จะคงทนถาวรในร่างก๋ายของคนเฮานะ เพราะตกอยู่ในอำนาจแห่งความชราพยาธิมรณะ ชราพยาธิมรณะ ก๋านพิจารณาเถิงจีวิตและก็ร่างก๋ายเป๋นดุจสมบัติตี้ถูกชราพยาธิมรณะนี่นะ ทำลายหื้อขาดสูญไป เช่นนี้ จื้อว่าก๋านพิจารณาเถิงความต๋ายโดยความวิบัติแห่งสมบัติ วิบัติแห่งสมบัติอะนะ จ้วยก๋ำจัดความยึดมั่นถือมั่นในจีวิต และก็ร่างก๋ายเสียได้ อันนี้ข้อตี้สองเน่อลุงเน่อ อันต่อไปข้อตี้สาม เปิ้นว่าจาใด โอ้ ธรรมตุ๊อุ้ยนี่เน็ดนักแก่เน่อ ศรัทธาเน่อ ความประมาทนี่นะ ประก๋านตี้สาม คือหื้อระลึกนึกเถิงความต๋ายโดยนำเข้าไปเปรียบเทียบนั้น หื้อผู้เจริญมรณสตินำต๋นเข้าไปเทียบกับผู้ตี้มียศมากเนาะ มียศถาบรรดาศักดิ์อีกอะ ท่านผู้มีบุญนัก มีปัญญานัก มีฤทธิ์มาก ฤทธิ์นักนี่นะ หรือเปรียบเทียบกับพระสัมมาสัมพุทธเจ้า ผู้วิเศษอุดมโดยคุณอันไพศาล ยังบ่อาจรอดป๊นจากความต๋ายไปได้ นี่ ศรัทธาเอ๋ย เปิ้นมีกำกลอนอยู่บทนึ่ง ตุ๊ลุงจังว่าอยู่เลิงๆ หมั่นๆ ว่า อันความต๋ายชายนารีนั้นหนีไม่พ้น จะมีจนก็ต้องต๋ายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้า ช้าหรือเร็ว มันก็เป๋นอั้นแต๊ ศรัทธา ตึงวันนี้นะ โธ่ เปิ้นว่าภาษีสังคมนักล้ำไปตุ๊ บึดก็งานศพตี้หั้นตี้นี่ คนต๋ายนักเหลือคนเกิด เปิ้นจะมาห้ำ เอ๊ะ ตุ๊ลุงฟังนะ เออ แต๊กั๋นเนาะ บ่าเดี่ยวนี้เฮาบ่หันแม่ม่านสักเตื้อนะ ศรัทธา เนาะ มันเมินนะจะหันได้เตื้อนึ่ง เออ คนต๋ายนี่จะนักนาเนี่ย และแถม 10 ปี๋ 20 ปี๋ไปตางหน้า จะมีผลเน่อ โลกของเฮา ประเทศของเฮาเนี่ย จะเหลือแต่คนวัยชรานักขึ้นมาติ๊กๆ คนวัยทำงานจะลดน้อยไป เออ เฮาจะหันว่า เออ บ่าเดี่ยวนี้ลูกหลานของปี้น้อง ปี้น้องไตก็ดีเนี่ยนะ บ่าตู้เปิ้นมาแผ่ลูกแผ่หลานบ้านเฮาเนี่ยนะ ศรัทธาเนาะ เอา ข้อต่อไป เปิ้นว่าตั๋วเฮาเองเล่า ฤทธิ์อานุภาพคุณวิเศษอันใดก็บ่มี เออ ตึงมีนะ เมื่อตึงคราวต๋ายนี่นะ แม้แต่พระพุทธเจ้าก็ยังเข้าสู่นิพพาน หรือว่ามีก็จะรอดป๊นความต๋ายไปได้ เออ ก็มีแต่ต๋ายไปในวันเร็ววันฝ่ายเดียว นี่ อันนี้เป๋นข้อตี้สามนะลุงเน่อ ต่อไปก็จะเป๋นอาก๋านตี้สี่ ข้อตี้สี่นะ หื้อระลึกนึกเถิงมรณะโดยความตี้ก๋ายเป๋นของทั่วไปแก่สัตว์เป๋นอันมาก นี่ เออ คือร่างก๋ายของเฮาเนี่ยนะ ล้วนเต๋มไปด้วยสัตว์เล็กๆ น้อยๆ ตี้คอยกัดกิ๋นอยู่เนืองๆ เช่น พยาธิตั๋วน้อยๆ ต่างๆ เนี่ย พยาธิปากขอก็สุมาเต๊อะลุง ขี้ตื้อก้ายเนี่ย มันก็มาอยู่อาศัยร่างก๋ายเฮาอะ เออ เฮาก็อยู่ในโลกนี้ เฮาก็ว่าโลกนี้เป๋นโลกของเฮา แต่มันอยู่ในร่างก๋ายเฮา มันก็ว่า เออ อันนี้เป๋นบ้านมันนะ สวรรค์มันเลย พยาธิตั๋วจี๊ดก้า นะ ในร่างก๋ายของเฮาเนี่ยมันมีจัดหลายนะ ตั๋วอันพยาธิพยำเนี่ยตังหลายนะ มันเป๋นตั๋วเป๋นตี๋นเนาะ คอยจะดูดกิ๋นก้าอาหารก้าหยังก้าเนี่ยนะ พยาธิเส้นด้ายปากขอ พยาธิตั๋วตืดเทอัน พยาธิตั๋วตืดก้าอี้เป๋นต้นนะ ไปเขียนมาเองนะ ศรัทธาเน่อ อันนึ่งร่างก๋ายนี่ยังเป๋นของทั่วไปเนี่ย ยังเป๋นของทั่วไปแก่โลกทั้งปวง เมตตาก็บ่มี แปลว่าเมตตาก็มีโรคเกี่ยวกับต๋า เออ แต๊กั๋นเนาะ มีหูก็มีโรคเกี่ยวกับหู มีปากก็มีโรคเกี่ยวกับโรคปากเนี่ย มีศีรษะก็มีโรคเกี่ยวกับศีรษะ คือเจ็บหัวเนี่ย มีสิ่งใดก็มีโรคเกี่ยวกับสิ่งนั้น เออ แต๊กั๋นเนาะ เออ เออ มีแข้งมีขาก็ มันก็เจ็บแข้งเจ็บขา เจ็บหัวเข่าเนี่ย เออ มีเจ็บหัวมัวต๋า ต๋ามัวต๋าฝาดต๋าฟาง เจ็บหัวเข่าแข้งขาเนี่ย เจ็บในข้องอแต่กระดูก โอ้โต้ มันเลยมีสัพพะ ก๋านพิจารณาร่างก๋ายหื้อเป๋นของสาธารณะแก่สัตว์เล็กสัตว์น้อยนะ แล้วก็เป๋นรังแห่งโรคต่างๆ ตวยแต๊กั๋นเนาะ โอ้ มันอยู่ในร่างก๋ายของเฮาเนี่ย มันก็ว่าเป๋นโลกของมัน เป๋นประเทศของมัน มันยึดครองแล้วนี่นะ เฮาจะหื้อมันก็บ่ได้ มันอยู่ในร่างก๋ายของเฮาน่ะ มันจะต๋ายก็ต่อเมื่อเฮาต๋าย บ่เอาเน่อ ยางรถอะนะ เออ ก๋านเฮาจบชีวิต มันก็จบชีวิตอะเนี่ย โลก มันจะว่าอันโลกแตกเลย สัตว์เล็กสัตว์น้อยอะ เสียกับยางรถอะ เช่นนี้เนาะ ย่อมหมดความหลงใหลอาลัย หาร่างก๋ายแล้วนะ ในร่างก๋ายมีแล้ว บ่เหลือแล้ว หันเป๋นสิ่งตี้เป๋นสาระ บ่น่าใค่ บ่น่าปรารถนาเน่อ เป๋นลางแห่งโลกนะ แล้วก็ต่อไปศรัทธาญาติโยม ข้ออาก๋านตี้ห้า นี่ อาก๋านตี้ห้า หื้อระลึกนึกเถิงมรณะ ตุ๊เจ้าต๋นใดมาก็อู้ก้าเรื่องต๋ายเนี่ย ไปดีใจ๋อ่อนน่ะ สุมาเน่อหลวงเน่อ ก็อันนี้ธรรมมรณสติ ดูก็บ่หื้อเฮาประมาทอี้บ่ได้เนาะ อาก๋านตี้ห้า หื้อระลึกนึกเถิงมรณะ โดยความตี้อายุเป๋นของทุรพล นี่ มีก๋ำลังทราม จีวิตความเป๋นอยู่ของสัตว์ตังหลายนี่ เป๋นไปได้เฉพาะ เพราะมีหยังปัจจัยหนุนเนืองหล่อเลี้ยง คือหยัง เนื่องโดย เปิ้นว่าเนื่องโดยลม อัสสาสะ ปัสสาสะ นี่ ก๋านเข้าออก ก๋านหายใจ๋เข้าหายใจ๋ออกนะ เปิ้นว่าหายใจ๋เข้าออกอย่างนึ่ง หายใจ๋เข้าหายใจ๋ออกอย่างนึ่ง เนื่องโดยอิริยาบถเช่น ยืน เดิน นั่ง นอน นี่ ยืน เดิน นั่ง นอน อย่างนึ่ง เนื่องโดยอาก๋าน ก๋านขับถ่ายอย่างนึ่งนะ อาก๋านขับถ่ายอย่างนึ่งนะหลวงเน่อ แล้วก็ปัจจัยอีกมากมายนี่ หากปัจจัยเหล่านี้ทุรพลนะ หรือว่ามีก๋ำลังขัดข้อง มีก๋ำลังขัดข้อง บ่เป๋นไปต๋ามปกติ จีวิตก็ย่อมดับสูญไป นี่ ร่างก๋ายเนี่ยก็ตั้งขึ้นอยู่โดยศีลห้าเน่อ โอ้ ปัจจัยเด้อ โดยธาตุสี่ก้า โอ้ ตุ๊ ว่าไปเลย ดิน น้ำ ไฟ ลม ประชุมกั๋นนี่เป๋นร่างก๋ายสังขารของเฮาเนี่ย เวลาธาตุใดธาตุนึ่งอยู่บ่ได้ ธาตุลมมีก็เฮามีลมหายใจ๋เนาะ เพราะถ้าหากว่าหายใจ๋เข้าออกอย่างเดียว หายใจ๋เข้าอย่างเดียว เฮาบ่หายใจ๋ออกอย่างเดียวนี่นะ บ่หายใจ๋เข้า หายใจ๋ออกอย่างเดียว ผู้นั้นก็จะต้องต๋าย มีอายุบ่ยืนยาวนะ หายใจ๋เข้าอย่างเดียวอะ บ่หายใจ๋ออกอะ เนี่ยเนาะ หายใจ๋ออกอย่างเดียว บ่หายใจ๋เข้า ความต๋ายอยู่ปลายจมูกนั่นเอง ก๋านดำรงจีวิตอยู่โดยอิริยาบถ ในอิริยาบถนึ่งนะ ในอิริยาบถใดอิริยาบถนึ่ง เช่น ยืนอย่างเดียว เดินอย่างเดียว นั่งอย่างเดียว นอนอย่างเดียวอี้นะ อายุสังขารของผู้นั้นก็ย่อมเป๋นไปได้ยากเน่อ และก็ย่อมขาดสะบั้นไปในตี้สุด นี่นะ ย่อมขาดสะบั้นไปในตี้สุด ในส่วนของอาหารก๋านกิ๋นก็อย่างเดียวเน่อ ในส่วนอาหารก๋านกิ๋นอย่างเดียว บ่ขับถ่ายอี้ก็อยู่บ่ได้นะ กิ๋นก็มีก้ากิ๋นน่ะ อืดต๊องนี้นะ มันอึกยึกอึ่งยึงเนี่ย กิ๋นยาถ่าย กิ๋นยาระบายเนาะ หรือว่าถ่ายบ่ออกอย่างเดียวเนี่ย บ่กิ๋นเข้าไป อายุสังขารก็ย่อมสิ้นไปเช่นเดียวกั๋น นี่ ก๋านพิจารณาเถิงจีวิตตี้มีปัจจัยหล่อเลี้ยงหื้อเป๋นไปเช่นนี้ ย่อมหันจีวิตเป๋นสิ่งตี้ต้องคอยบริหารเน่อหลวงเน่อ บริหารจัดก๋านเยียวยาอยู่เสมอๆ นะ บ่มีตี้สิ้นสุดได้หรอก ต้องเหน็ดเหนื่อยลำบากกับมัน เปื้อจะได้หาเลี้ยงปากเลี้ยงต๊อง ตั้งแต่เกิดจ๋นต๋ายอะ ก็เป๋นตุ๊กข์นักแลนะ เวลามันหนาวเนาะ สังขารมันก็เซาะผ้าห่ม เซาะเครื่องนุ่งห่มมาตุ้มมาใบ กั๋นเวลามันฮ้อนก็วี หรือว่าเปิดพัดลม เวลาไฟดับก็ปะโธ่ เอาวี เยียะ สนองร่างก๋ายเนาะ เฮาเกิดมาแล้วนี่ เวลามันหิวใค่อยากกิ๋นข้าว ก็ไปกิ๋นเองอะ เปิ้นว่าฉลองบำบัดหื้อมัน เฮาต้องเลี้ยงมันจ๋นตั้งแต่เกิดจ๋นต๋าย ศรัทธา สังขารเฮานี่นะ ต่อไปข้อตี้หก อาก๋านตี้หกนะหลวงนะ อาก๋านตี้หกเนี่ย หื้อระลึกนึกเถิงความต๋าย โดยอาก๋านเป๋นของไม่มีมิติ มีมิติ บ่มีเครื่องหมายเนาะ ศรัทธา นะ บ่มีเครื่องก๋ำหนด ว่าเฮาจะต๋ายเมื่อใดนะ ศรัทธาญาติโยมเอ๋ย อย่างตุ๊ลุงเกยว่านะ บางคนนะก็อู้กั๋นหลัดๆ แต่ว่าวันนี้อู้กั๋นหลัดละ ปุ๊ดตุ๊ดโห อู้กั๋นถูกปากถูกคอแต๊ๆ นะ ตกผูกมา คิงฮู้กา มันอยู่นอนอยู่โฮงยา อยู่ห้องซีอุย ICU วะนะ โห ก็ว่าอู้กั๋นอยู่ดูเนี่ย มันอนิจจัง แต่ก็โรควูบก้าอะ หน้ามืดก้า ลมปาสโตรกก้าอะ มันก็ทำหื้อคนเฮาเจ็บป่วยได้พยาธิง่ายนะ ศรัทธา จะไปประมาทเน่อ นะ มันบ่มีนิมิต บ่มีเครื่องหมาย เพราะว่ามันอนิจจังอะนะ อนิจจัง ไม่มีนิมิต ไม่มีเครื่องหมาย แล้วก็เฮาจะต๋ายเมื่อใด จะต๋ายตี้ไหนเอ้ยนะ และจะต้องต๋ายเวลาใดนะ ดู เพราะความต๋ายนี่บ่เกยบอกใผล่วงหน้าเน่อ บ่บอกใผล่วงหน้าสักเตื้อ ว่าจะมาเอาจีวิตเมื่อใด มัจจุราชมันจะมาต่อยประตู๋เฮาได้ เมื่อใดหมู่นี้นะ จะต๋ายอายุเต้าใดเฮาก็บ่ฮู้ บ่มีเครื่องหมายมาบอก นี่ แม้จะต๋ายโดยอาก๋านอย่างใด เฮาจะไปรถไปเรือไปสังเฮาบ่ฮู้ บ่มีนิมิตบอกไว้หื้อฮู้นะ บางคนต๋ายเพราะความแก่นะ อันนี้เปิ้นก็ต๋ายเส้งฝังอายุ เรียกว่าอายุขัย บางคนก็ต๋ายโดยโรคภัยมาเบียดเบียน หรือบางคนนะก็ต๋ายโดยประสบอุบัติเหตุนะ บ่มีนิมิต บ่มีนิมิตหมายหื้อฮู้ ว่าจะต๋ายตี้บ้านหรือโรงพยาบาล หรือว่าข้างถนน หรือว่าตี้ใดๆ ก็บ่ฮู้ บ่อาจฮู้ได้นะ จะต๋ายเวลาเจ๊าสายบ่ายเย็น ต๋อนดึก ต๋อนใก้สว่างใก้แจ้ง ก็บ่มีใผฮู้ ศรัทธา นะ บ่มีนิมิตบอกหื้อฮู้ล่วงหน้า เช่นนี้เรียกว่า ระลึกนึกเถิงมรณะโดยเป๋นของตี้บ่มีนิมิตเน่อ นะ มัจจุราชอันว่าความต๋ายเนี่ย มันจ้องเฮาตลอดเวลานะ มันผ่อเฮาทุกอิริยาบถสี่ เวลาว่าป้อหลวงแม่หลวงเขาอยู่ตางบ้าน มันก็ผ่ออยู่นะ มันจ้องอยู่ มันบ่ได้โอกาสเติมได้ดอก ตุ๊ลุงอู้นี่แบมแบมแบมเนี่ย มันก็ผ่ออยู่นะ มันบ่ได้โอกาสเติมได้ ถ้ามันได้โอกาสก็ไปจ๋นได้อะ แสดง เอาหยังมาห้ามก็เติมได้เน่อ โอ้ บ่จะปอยหลวงพูกหื้อแล้ว ขอเน่อ ขออยู่ปอยหลวงแล้ว มันตึงฟัง มัจจุราชมันเอาไปจ๋นได้ เนี่ย ศรัทธาญาติโยมเนาะ มีนิมิต มีเครื่องหมายนะ แล้วก็อาก๋านตี้เจ็ด อ่ะ ข้อตี้เจ็ด ข้อตี้เจ็ด แปลว่าระลึกนึกเถิงมรณะ โดยก๋ำหนดก๋าน เนี่ย โดยก๋ำหนดก๋าน คือหื้อระลึก หื้อระลึกอย่างใด เปิ้นก็บอกว่าหื้อระลึกเถิงระยะก๋านแห่งจีวิตของเหล่ามนุษย์ในกลียุคนี้ น่ะ น้อยนัก บ่เกินอายุ 100 ปี๋ โอ้โห 100 ปี๋อะ ดู ศรัทธา แต่ว่าวันซืนนี่ตังใดตังบ้านหวายก็แม่อุ้ย แม่อุ้ยหม่อนนาคนี่กะ อุ้ยหม่อนนาค อายุ 104 ปี๋ว่ะ แม่อำพันธ์บอกนะ 104 ปี๋อะ ดู เปิ้นก็ก่ำลังเสี้ยงบุญห้าแผ่นดินกั๋นเนาะ บางพ่องก็บ่เกิน 100 ปี๋ ก็ก๋าย เปิ้นก็ลาลับดับสูญไป ระยะก๋านแห่งจีวิตของมนุษย์นี่น้อยนัก หมดสิ้นไปเร็วพลัน เปิ้นว่าดุจน้ำค้างหยอดหญ้า นี่ เมื่อต้องแสงพระอาทิตย์ก็พลันเหือดแห้งหายไปฉะนั้น แต่กั๋นเนาะ เมยอะ มันหยอด มันตกอยู่หยอดหญ้านะ โอ้ หล้ามาควายมาก็ก้านแสงพระอาทิตย์ แสงตะวันมันผาดแสงเข้าไปแล้วมันก็แห้งไป ต่อไปอาก๋านตี้แปดสุดท้ายแล้วก็ลงเนาะ หื้อระลึกนึกเถิงมรณะ โดยตี้ โดยความตี้คณะเป๋นก๋านน้อยนะ เป๋นก๋านน้อย คือหยัง คือเมื่อกล่าวโดยปรมัตถ์แล้ว จีวิตของสัตว์ตังหลายนี่ เป๋นไปสักว่าความเกิดดับแห่งจิตในขณะหนึ่ง ขณะหนึ่งเท่านั้น นี่ กล่าวคือเมื่อจิตอีกดวง ตี้นึ่งเกิดจะดับลง ดวงจิตใหม่ก็จะเกิดมาแตน นี่ และ เมื่อจิตดวงตี้สองดับไป จิตดวงตี้สามก็จะเกิดมาแตน เป๋น แบบว่าสันติตะ นะ สันตติสืบต่อเนื่องกั๋นไปเช่นนี้เน่อ ศรัทธาเน่อ แต่ก๋านสืบต่อระหว่างจิตดวงนึ่ง กับจิตดวงใหญ่นั้น เป๋นไปรวดเร็วนัก ก็บ่สามารถแยกออกได้ ฉะนั้นจึงกล่าวได้ว่าจีวิตของเฮานั้นมันเกิดเกิดดับดับอยู่ตลอดเวลา คือต๋ายไปทุกขณะนั่นเองแล แน่ ก๋านนึกเถิงความต๋ายในทุกขณะจิต ก็เกิดความดับเช่นกั๋น จื้อว่าระลึกนึกเถิงความต๋ายตี้ขณะเป๋นของน้อย ก๋านระลึกนึกเถิงความต๋ายโดยอาก๋านตังแปดนี่นะ ตี้กล่าวมานี่ก็เป๋นก๋านตี้ว่าเตรียมตั๋วเสียก่อนความต๋ายจึงจะมาเถิงเน่อ ผู้ตี้เจริญมรณสติอยู่เนืองๆ ย่อมได้ฮับอานิสงส์เป๋นอเนกประก๋าน เป๋นอุบายตี้จะลดละความมัวเมาในชีวิตนะ ซึ่งเป๋นเหตุหื้อหลงระเริง ไปประพฤติทุจริตโดยก๋าย วาจ๋า ใจ๋ หื้อหมดไป เถิงจะยังบ่หมด ความมัวเมาในชีวิตก็จะเบาบางลง น้อยลงกว่ายังตี้บ่ได้เจริญมรณสติเนาะ กล่าวโดยสังเขปแล้วว่ามรณสตินี่ เป๋นอุบายตี้สำคัญเน่อ ศรัทธาญาติโยมตังหลาย สำคัญอย่างใด ก็คือ ตี้จะจ้วยยับยั้งความประมาท แล้วก็ ความตี้บ่ประมาท หื้อบริบูรณ์ขึ้นในสันดานนะ ศรัทธา เป๋นสิ่งตี้ทุกคนควรจ๋ำเริญจิต จ๋ำเริญจิตนึกเถิงโดยแท้ แท้นะ เพราะว่าผู้ตี้เกิด ผู้ตี้นึกเถิงความต๋ายแล้ว พึงรีบขวนขวายทำความดีก่อประโยชน์แก่ ทั้งแก่ตนและก็แก่ผู้อื่น หื้อเถิงพร้อมเน่อ ดังพระพุทธดำรัส เป๋นปัจฉิมโอวาทก่อนเสด็จดับขันธปรินิพพานว่า หันทะถานิ ภิกขเว อามันตยามิโว วยะธัมมา สังขารา อัปปมาเทถะ สัมปาเทถะ นี่ เปิ้นก็แปลว่า ภิกษุตังหลาย เฮาขอเตือนต้านตังหลายเน่อ สังขารตังหลายนี่ ตังปวงนี่ บ่เตี้ยงหนอ มีอันเสื่อมไปเป๋นธรรมดา ขอหื้อต้านตังหลายจงยังประโยชน์ หื้อเถิงพร้อมด้วยความไม่ประมาทเถิด ดังนี้ นี่ เตสนาปริโยสาเน นะ ในกาละอันตี้สุดแห่ง พระธรรมเตสนา ก็ขอผละอานิสงส์ในก๋านบำเพ็ญทำบุญทักษิณานุปทานก็ดี ตี้ต้านตังหลายได้โฮมบำเพ็ญ โฮมกั๋นบำเพ็ญมากั๋นในวันนี้เนาะ ได้ฮับฟังธรรมเตสนา มรณสติกำสอน ธรรมของตุ๊อุ๊ยบุญปัน ปุญญธัมโม ในวันนี้บางพ่องก็ซาบซึ้ง โอ้ เปิ้นสอนดีแต๊นะ ก็ขออำนาจคุณพระศรีรัตนตรัย และก็ขอหื้อจงสำเร็จประโยชน์แก่ท่านตังหลาย และขอหื้อส่งผลอำนวยแก่ผู้ตี้ล่วงลับไป หื้อประสบแต่สิ่งตี้ดี มีความเจริญ จำรูญพูนผล ทุกประก๋านเทอญ ตุ๊ลุงได้แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลง ปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมอู้เนาะ อันนี้เป๋นธรรมอู้ เปิ้นเรียกว่าเป๋นธรรมบรรยาย ตุ๊ลุงก็จะปันปอนเนี่ย ปี้น้องลำปางเป๋นเจ้าภาพเน่อ ปี้น้องลำปางได้ยินอยู่ก้าฮะ ปี้น้องลำปางมีใผพ่อง มีแม่บัวไข วงหาร บ้านโทก หัวช้าง ตำบลพระบาท อำเภอเมืองลำปางเน่อ รวมทำบุญมาหนึ่งซอง เป๋นเจ้าภาพ แม่บัวเย็น จันทบ นี่ ศรีหมดเกล้า ลำปาง เป๋นฮอมกั๋นเตสน์มาแถมหนึ่งซอง แม่พี วงแสนคำ ศรีหมดเกล้า ลำปาง แถมหนึ่งซอง แม่บุญธิรา โยธา พร้อมครอบครัว บ้านหนองยาง เอ้ยเน่อ ลำปาง แถมหนึ่งซอง แม่นิตยา ปินตาคำ บ้านหนองห้าพระบาทเน่อ ลำปาง แถมหนึ่งซอง แล้วก็แถมซองเนี่ยเปิ้นบ่ได้เขียนจื่อ พร้อมกับศรัทธาญาติโยมเน่อ เอาปอนธรรมไว้ก่อนเนาะ เอาตึงหลวงตึงหลายเนี่ย เอาปอนธรรม แล้วตุ๊ลุงก็จะพักเบรกสักกำ จิบน้ำไว้สักกำ เดี๋ยวก็มาว่ากั๋นต่อชั่วโมงตี้สองนะ เอาปอนกั๋นเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอาปอนเอาธรรมก็จบลงไป ศรัทธาญาติโยมตังหลายเนาะ กำเดียวศรัทธาญาติโยมก็มาฟังกั๋นต่อในชั่วโมงตี้สอง ตุ๊ลุงก็จะเอาเสาะสรรหาพรรณนานะ เอามาอู้มาจ๋ากับศรัทธาญาติโยม ในวาระโอกาสวันนี้เป๋นวันพฤหัส เป๋นวันปุธ ได้มาตกมาแตนอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ นะ ก็จะบ่โมนเหมือนเจ้าของรายก๋านเปิ้นเนาะ ก็แก้ขัดกั๋นไป วันพูกนี้ก็ต๋ามปกติเหมือนเดิมเน่อ ตี 3 ตี 3 ก็จะมาออกรายก๋านเหมือนเดิม แล้วก็รายจื้อรายนามปี้น้องตางเจียงใหม่ ก็ยังบ่ได้อ่านเน่อ ไปหน้อยใจ๋จะอ่านกั๋นลำปาง หังมันสูนกั๋นไปแล้ว วันพูกนี้ก็เจียงใหม่ ละปูน นะ เปิ้นก็มีจื้อแถมหน่อยนึ่ง ก็จะเสาะธรรม เหมือนวันพูกนี้ แม่หยังก่อนี่ เปิ้นว่า ตุ๊ลุง อันเตสน์ธรรมหาผีต๋าย แม่กำเนิดน่ะ ธรรมนิพพานสูตร โอ้โห หมู่ก้า หมู่จะเตสน์ธรรมนิพพานสูตรเน่อ ต๋ามกำขอของอี่แม่หยังน่ะ ใบเปิ้นมีหา บุญตานธรรม หายาติกาวงศา พร้อมกับเจ้าภาพก็มีละเนาะ เอี้ย ศรัทธาญาติโยมเนาะ อยู่บ้านอยู่จ้องก็ได้ยินได้ฟังน้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ ก็หลายต๋นหลายองค์ เฮาก็หลากหลายเนาะ ฟังเปิ้นพ่อง ฟังเฮาพ่อง มันได้หลากหลาย กลุ่มกั๋นไปเป๋นวันเป๋นวันไปนะ เอาละ ตุ๊ลุงขอพักเสียงก่อนเน่อ เอายอแห้งก็เลยจิบน้ำไปกำก่อนเนาะ เดี๋ยวก็มาปะกั๋นเน่อ ศรัทธาเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก พักจิบน้ำจิบหนอง กิ๋นน้ำกิ๋นหนองลงคอ มาอู้กั๋นต่อ ลุกเตียวไปเตียวมา เปื้อว่าหยุดเส้นหยุดสายเนาะ ก็มาอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลงเนาะ ซึ่งต๋ามปกติวันปุธนี่ก็เป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม แต่เนื่องจากว่าเปิ้นติดศาสนกิจเนาะ มีภาระต๋ำแหน่งสูงขึ้นไป ก็บึดก็หั้นบึดก็นี่ สนองงานต้านหลวงพ่อ แล้วก็ไปปฏิบัติหน้าตี้เอกอะ ศรัทธา นะ เปิ้นว่ายิ่งสูงยิ่งหนาว บ่ได้ยั้ง บึดก็ไปตางนึ่ง บึดก็ไปตางนึ่งเนี่ยนะ เปิ้นก็มอบหมายถวายเวลาหื้อตุ๊ลุงได้ตกได้แตนกั๋นไปก่อนเนาะ อี้นะ ศรัทธาญาติโยมตังหลายเนาะ สีบดสีมืดมาเฮ้ย เอาแต๊จ๋า ตกดีตกงามเน่อเฮ้ย ตกดีตกงาม หามีของแถม ก็อันนี้ขอเจิญร่วมงานทำบุญสรงน้ำพระธาตุวัดเกตการาม ร่วมทำบุญสรรสรงสรงน้ำพระเกศแก้วจุฬามณี อันเป๋นพระธาตุประจ๋ำปี๋จอเน่อ เปิ้นว่าอันเป๋นพระธาตุประจ๋ำปี๋เกิดปี๋จอนะ หรือว่าปี๋ใดๆ ก็ต๋ามเต๊อะ แต่ว่าถ้าว่าใผเกิดปี๋จอเนี่ย ก็เฮาก็ไปไหว้พระธาตุปี๋เกิดเฮาตี้วัดเกตการาม ณ ตี้วัดเกตการามเน่อ ตำบลวัดเกต อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นจะมีงานเน่อ จะมีงานในวันตี้ 22 พฤษภาคม 2567 เป๋นแปดปิ๊งตวย แล้วก็เป๋นวันวิสาขะตวยนะ ในเวลา 10 โมงนั้นก็พระสงฆ์ตังนั้นเปิ้นก็จะได้เจริญพระพุทธมนต์ แล้วก็ถวายภัตตาหารเพลสรงน้ำพระธาตุตลอดวันเน่อ ฉะนั้นก็ขอเจิญจวนปี้น้องศรัทธาละแวกใก้เคียง ตางใก้ตางไก๋ก็ต๋ามเนาะ เป๋นวัด เป๋นธาตุเกิดของต้านก็ต๋าม บ่ใจ้ก็ต๋าม ก็ขอไปโลมเน่อ นะ วันวิสาขะ แล้วก็เวลา 19.00 น. นี่ ฟังพระธรรมเตสนา นึ่งผูกนึ่งกัณฑ์ ต่อจากหั้นก็เปิ้นจะมีก๋านเวนเตนรอพระธาตุเจดีย์เน่อ อันนี้ก็หลวงพ่อพระครูสันติเจติยากรนะ หลวงพ่อก็ฝากประกาศมา แม่อันจันติบอะ แม่จันติบเดี๋ยวนี้บ่โทรมาสักเทื่อนะ แม่จันติบก่อนนี่ ปะกั๋นตี้ดอยนางแก้วหมันเนาะ แม่จันติบ วัดเกตการามนะนะ เปิ้นจั่งโทรมา เดี๋ยวนี้บ่โทรมาสักเตื้อ ก็มีตังหลายวัดเน่อ เดือนแปดปิ๊งนี่นะ ศรัทธาญาติโยมตังหลาย บ่ว่าจะเป๋นวัดปูนนะ พุทธนิมิตของหลวงปู่ ต้านพระครูอินทญาณรังสี อันเป๋นตี้ปรึกษาเจ้าคณะอำเภอจอมทอง ครูบาบุญมาเน่อ 84 85 อย่างมานี่ละ หลวงปู่ครูบาเปิ้นก็มีกู้ปี๋อะ มันตรงกั๋นนะ หลายตี้ ก็ขอเจิญละแวกใก้เคียงเน่อ ตี้วัดพุทธนิมิตนะ เปิ้นก็มีงานสรงน้ำพระธาตุ วัดพุทธนิมิตนี่เปิ้นก็ก่ำลังปอยโลงไปแล้วนี่นะ ศรัทธา ตุ๊ลุงก็ไปจ้วยหลวงพ่ออยู่ แล้วก็เป๋นวัดตี้เปิ้นมีพระเณรนัก เพราะว่าหื้อ เพราะว่าเปิ้นมีโฮงเฮนประจ๋ำอะ โฮงเฮนตุ๊พระนะ พระเณรเปิ้นก็มีหลาย เปิ้นก็มาศึกษาฮ่ำเฮนกั๋นหั้นเนาะ แล้วก็สบเตี๊ยะตวยกั๋นเนาะ ตรงกั๋นนะ ของหลวงพ่อพระครูเจ้าคณะตำบลเฮาตวย วัดสบเตี๊ยะนี่มีปอยโลงตวยนะ เปิ้นว่า ได้ยินป้อหลวงแดงว่านี่ ป้อหลวงแดงศรีวิชัย เปิ้นจะไปจัดมวยเหยนะ วันนั้นปะกั๋นตี้ปากตางเจ็ด โห ผมไปหลายวัดก่าตุ๊ลุง วัดบ้านเวียงก็ไป ไอ้ดอกบ้านเวียง วัดบ้านเวียงตี้กัดติดน่ะนะ วัดปากลองก็ไป แล้วก็ โอ้ หลายตี้เน่อ เปิ้นว่า เปิ้นไปจัดมวย จากนั้นก็ตี้วัดสบเตี๊ยะตวยเน่อ เปิ้นมีงานนะ ปดมาต๋อนนี้ก็เหมือนว่าวัดอันนี้ตวยก็หา วัดพระบาทยังหวีดตวยกั๋นนะ ตางเหนือนี่นะ แล้วก็ว่ากั๋นหังเปิ้นหังโตแล้วเนี่ย ก็วัดพระธาตุดอยน้อย ก็วันเดียวกั๋นเนี่ย แปดปิ๊งมาปิ๊งปุดตวยนะ ปี๋นี้นะ ก็วัดพระธาตุดอยน้อยนี่ก็เปิ้นก็จะมีก๋านสรงน้ำพระธาตุประจ๋ำปี๋เนาะ ในเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ พร้อมด้วยคณะศรัทธา คณะสงฆ์เฮาตวยเนาะ ก็สรงตอนเจ๊าวันศีลวันตี้ 22 น่ะนะ วันเดือน 8 ปิ๊งตอนเจ๊าก็ทำบุญพระสงฆ์เต้านั้น 25 รูป จะได้ทักษิณานุปทานเด้อ ทำบุญอุทิศไปหาบุรพาจารย์บรรพบุรุษ ตังผีไตเก่าเนามึนนี่กั๋นเนาะ 6 โมงเป๋นต้นไปเนาะ แล้วเปิ้นจะตานเก้าอี้ลุย เก้าอี้ลุยตวย ปี๋นี้นะ ตอนเจ๊ากิ๋นข้าวงายแล้ว มีคณะสงฆ์แถมชุดนึ่ง 25 รูป 25 ต๋นก็จะได้เจริญพระพุทธมนต์ แล้วก็สืบจะต๋าหลวงตวย นี่ อันนี้นะ ตี้วัดพระธาตุดอยน้อย แล้วก็ตอนค่ำมาก็จะมีเตสน์น้ำเตสน์ธรรม อบรมสมโภชตวยเอกะนะ ตี้วัดพระธาตุดอยน้อยเด้อ อันนี้ก็ประกาศเด้ ถ้าเริ่มแลง ค่ำเจ๊าก็ลืมประกาศเนี่ย มีแถมหลายวัดเนี่ย แปดปิ๊งนี่นะ วัดพระธาตุหริภุญชัย วัดหลวงเวียงละปูนตวย วัดพระธาตุดอยสุเทพตวย ดอยสุเทพนี่เปิ้นจะเตียวขึ้นดอยวันตี้ 21 นะ วันตี้ 22 นี่เป๋นวันงานเนาะ 22 นี่เป๋นเดือนแปดปิ๊งนะ ใผใค่ไปออกก๋ำลังเน่อ เตียวขึ้นดอยสุเทพก็ไป ถ้ามันไก๋จะเตียวขึ้นดอยน้อยนี่ก็บ่ว่ากั๋น แล้วแต่เนาะ ศรัทธา อันนี้ก็ประกาศเนาะ ผูกแถมแน่นหนาอยู่เด้อ ข่าวสารงานบุญเปิ้นก็ก่ำลังทยอยกั๋นมา ประกาศหื้อหลวงป้อต้านพระครูสาธุ ต้านพระครูสันติเจติยากรโตยเนาะ ต๋ามรายงานเนี่ย อ้าว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็สัญญาว่าก็เดี๋ยวจะเล่าเกี่ยวกับอันนี้ตวยเนาะ เปิ้นเรียกว่าเป๋นอันเดือนเกิดของเฮา ใผเกิดปี๋ใดปี๋ใดนะ ก็ลองฟังเอาโมนได้นะลุงเนาะ ตั้งแต่มกรา กุมภา มีนา เมษา พฤษภา ไอ้น่ะ ลองว่าไปก่อนเนาะ บุคคลใดตี้เกิดเดือนมกรา เปิ้นว่าเป๋นคนมีความคิดรอบคอบดีมาก ความคิดมาก รอบคอบคิดมาก ชอบสะสม แล้วก็ประหยัด ประหยัด ทะเยอทะยาน เนี่ย ชอบเอาชนะ อดทน ชอบเอาชนะ อดทน เชื่อมั่นในตัวเอง เนี่ย ไม่หงุดหงิด เนี่ย เจ้าระเบียบ เนี่ย อี้นะ ขนาดเดือนแรกนะ มกราเนาะ ต่อไปเดือนตี้สอง กุมภา ใผตี้เกิดกุมภาฟังตางนี้นะ เป๋นบุคคลตี้ร่าเริงนะ เพื่อนเยอะแยะ แต่เพื่อนแท้น้อยเนี่ย แล้วก็ชอบยิ้มแย้มแจ่มใส ชอบทำให้คนอื่นมีความสุข จางอู้จางจ๋าตี๋หน้าเก่ง ว่าหั้นเปิ้นว่า เป๋นคน เป๋นตัวของตัวเองสูง เป๋นตัวเองสูง ชอบอิสระเนี่ย แต่เอาแต่ใจ๋เนี่ย อันนี้กุมภา ต่อไปเดือนมีนา ใผเกิดเดือนมีนาฟังตางนี้ ชอบหันใจ๋คนอื่นเนาะ เนี่ย มีใจ๋อบอ้อมอารี เข้าใจ๋ เข้ากับคนง่าย เกยคนโวย ปรับตัวได้ดี ขี้เหงาอะนะ อ่อนไหวง่าย ขี้หงุดหงิด บางทีก็เจ้าอารมณ์แปร อารมณ์แปรปรวน เปิ้นว่าปากร้ายบ้าง แต่รักคนง่าย ขี้ลืม ขี้ลืมนักหน่อย นี่ก็มีนา ต่อไปเมษาเนาะ เมษา ใผเกิดเดือนเมษา เดือนปี๋ใหม่สงกรานต์ ก็เป๋นอย่างอี้เนาะ เป๋นนิสัยเหมือนเด็กว่ะนะ อยากฮู้ อยากหัน เบื่อง่าย ก้าได้ก้าเส จู้จี้ ไม่ชอบเอาใจใคร ชอบอิสระ หึง แล้วก็หึงและหวงคนรัก ขี้โมโหหงุดหงิดง่าย จู้ อันนี้ไปต๋ามแบบเนี่ย เกิดว่าได้แต๊หลวง เอ้อ ต่อไปคนตี้เกิดเดือนพฤษภาคม เนี่ย เดือนพฤษภานะ ทำเพื่อคนอื่น เนี่ย อดทน ดื้อรั้น นิ่งๆ เนี่ย ก็คือเป๋นคนดื้อรั้น นิ่งๆ บ่ค่อยแสดงออก โขดยากแต่ก็โขดนาน เนี่ย ถ้าโขดเกลียดมานะ โขดนานตวย แล้วก็ฮักสร้าง ฮักงาม ฮักสวยฮักงาม ประหยัดเน่อ อ่อนไหวต่อความฮัก ฮักแล้วทุ่มเทมากทุกอย่าง เนี่ย อันนี้เป๋นเดือนเมษา ต่อดะ เดือนพฤษภากั๋นเนาะ ต่อไปเป๋นเดือนมิถุนา นะ ใผตี้เกิดเดือนมิถุนาฟัง เป๋นคนฉลาดมากว่า คิดอะไรเร็วกว่าชาวบ้าน ดู ชอบคิด ชอบพูด ชอบเขียน มีหยังเข้ามาสองอย่างนี่นะ มีอะไรเข้ามาสองอย่างเสมอ มีหยัง แก้ปัญหาเก่ง ชอบเปลี่ยนแปลง เป๋นคนตรงแล้วก็เอาแต่ใจ๋หน่อย ขึ้นไม่ห่อยหน่อยนะ แล้วต่อไปคนเกิดกรกฎาคมเน่อ คนตี้เกิดกรกฎาคม อ่อนไหวต่อความฮู้สึก บ่ไว้ใจ๋ใผ ฮักครอบครัว ชอบอยู่บ้านเนาะ ข้างนอกดูแข็งกร้าว แต่ตังในบ่ใจ๋ แล้วก็อดทน ชอบใส่ใจ๋คนอื่น เนี่ย ชอบจ้วยเหลือ ชอบจ้วยเหลือคนอื่น แน่ นี่ก็ดีไปนะ ต่อไปเป๋นเดือนสิงหาเน่อ สิงหาคม เป๋นคนตี้เกิดมาเดือนสิงหานี่เป๋นคนฉลาดปราดเปรื่อง แล้วก็แต่หยิ่งในศักดิ์ศรี บ่ยอมซอ บ่ยอมใผง่ายๆ เน่อ นี่นะ ชอบเป๋นผู้นำ นี่ ชอบเป๋นป้อหลวงกำนันเนี่ยเนาะ ชอบอิสระ เจื้อมั่นในตั๋วเอง แล้วก็ขี้หงุดหงิด ใจ๋ฮ้อน แต่ว่าจริงจังกับชีวิต หาเงินง่าย จ่ายเงินเก่ง โอ้ จู้ หาเงินง่าย จ่ายเงินเก่ง ต่อไปหลวง คนตี้เกิดเดือนกันยายนฟังตางนี้ เป๋นคนตี้มีเสน่ห์ว่ะ เนี่ย เอาแต่ใจ๋ เอาใจ๋ยากนะ ผีเข้าผีออก ผีเข้าผีออกว่ะหลวง อันนี้ว่าไปต๋ามนั้นเลยนะ ผีเข้าผีออก ชอบนะโม เนี่ย จุกจิก ฮักใผต้องใจ๊เวลา ขยันทำมาหากิ๋น ประหยัดช่างพูด รักใครรักจริง นี่ ดีกำลุนเลยเนาะ ฮักใผก็ฮักแต๊ ต่อไปคนตี้เกิดเดือนตุลาคม เนี่ย เดือนเนี่ยนะ เดือนตุลาเนี่ยนะ เปิ้นว่าเป๋นสุภาพ เป๋นคนตี้มีสุขภาพสะอาด น่าฮัก โน้มน้าวจิตใจ๋คนอื่นได้ดีนักแล เป๋นคนตรง มีเสน่ห์ รักสวยรักงาม สนุกสนาน เปิ้นว่าฮักง่าย หน่ายเร็ว ดื้ออี้โล ก้าวร้าว อารมณ์ขึ้นขึ้นลงลง นี่ มันก็มีดีในตั๋วเนาะ ศรัทธาเนาะ ต่อไปใผตี้เกิดเดือนพฤศจิกายน เป๋นคนตี้ลึกลับ เนี่ย ไม่สนิทจริง จะไม่เล่าเรื่องเบื้องหลังให้ใครฟังเป็นอันขาด นี่ เก็บความรู้สึกได้ดี มีใจ๋ แปลว่าไว้ใจ๋คนยากนะ เก็บความฮู้สึกได้เก่ง ไว้ตั๋วประชดเก่ง แล้วก็พูดแรง ขี้งอน เอาแต่ใจ๋ เอาแต่ใจ๋ เออ อันนี้ก็ไปทั้งอย่างนึ่ง สุดท้ายเดือนธันวาคมนะ เป๋นคนตี้ชอบออกบ้านออกจอง เปิ้นว่าเป๋นคนตี้ชอบออกนอกบ้าน มักโจคดี มักโจคดี เรื่องเงิน อารมณ์ดี ขี้เล่น เนี่ย ชอบอู้ ชอบพูดนะ หื้อคำปรึกษาได้ดีอะนะ ฉลาดรอบคอบ แก้ไขปัญหาเก่ง จริงใจ ไม่ชอบแฟนขี้งก จบ ศรัทธาญาติโยม ฟังเอาม่วนนะ ตุ๊ลุงจะเป๋นหมอดูหมอเดาอย่างนั้นนะ อันนี้เปิ้นส่งมาเนาะ ขอบคุณปี้หนานพลเนาะ เปิ้นส่งมาก็ อันนี้ก็ว่าไป เนี่ย เอาแล้ว ศรัทธาญาติโยมตังหลาย จบไปแถมต๋อนนึ่งเนาะ ตั๋วจ่วย เกี่ยวกับเดือนเกิดเน่อ ตั้งแต่มกราเถิงธันวานะ จับอกจับใจ๋พ่องจ๊า บางพ่องก็จับอกจับใจ๋ ก็อันนี้ก็เปิ้นว่าไปต๋ามนะ ว่าไปต๋ามเน่อนา เน่ออันของอันน่ะ ปะกะตืนเนาะ ปะกะตืน อ้าว ศรัทธาญาติโยมตังหลาย ฟังกั๋นไป ตังใต้ตังเหนือ วันนี้ก็เวลาก็ยังเจ๊าอยู่ ตุ๊ลุงก็เอานี่มาว่าแถมกำนึ่งเกินเนาะ ศรัทธา มันออกมาในไลน์ เป๋นอันกำมันนี่เน่อ ออกมาในไลน์อินเทอร์เน็ต ปึง เปิ้นว่าพึง มีคราวนึ่งเน่อ พระผู้มีพระภาคเจ้านะ เปิ้นประทับอยู่ตี้พระนครสาวัตถี ในสมัยนั้นเน่อ พระเจ้าปเสนทิโกศลนะ พระเจ้าปเสนทิโกศลนี่เปิ้นออกในธรรมมหาวิบากแล้วเนาะ ก็สมัยนั้นพระเจ้าปเสนทิโกศลนี่เปิ้นเสวยพระสุธาหาร พระสุธาหารหุงโดยข้าวสาร 1 ถนานว่ะนะ เปิ้นได้กิ๋นข้าวกั๋นเนาะ กิ๋นข้าวนักจ๊ะ 1 ถนาน ครั้งนั้นพระเจ้าปเสนทิโกศลเสวยแล้ว ก็ฮู้สึกว่าอุดกกัดต๊องอ่ะ อึดอัดว่ะ แล้วก็เสด็จเข้าไปเฝ้าพระผู้มีพระภาคเจ้าเถิงตี้ประทับเน่อ ครั้นแล้วก็ถวายบังคมพระผู้มีพระภาค แล้วก็ประทับนั่ง ณ ตี้อันควรส่วนข้างนึ่งนี่นะ ลำดับนั้นเนาะ ก็มันอืดต๊องเนาะ กิ๋นนักอ่ะ โภชเนมัตตัญญุตา ลำดับนั้นพระผู้มีพระภาคทรงฮู้เนาะ ทรงทราบว่าพระเจ้าปเสนทิโกศลนั้นได้เสวยพระกยาหารแล้วก็อึดอัดอ่ะ อึดอัด ใค่กิ๋นนักลำไปจ๊ะ อาหารถูกปากอ่ะเนาะ จึงได้ทรงภาษิตพระคาถาในเวลานั้นว่า มนุษย์ผู้มีสติอยู่ทุกเมื่อ ฮู้จักประมาณในโภชนะตี้ได้มา ย่อมมีเวทนาเบาบาง เขาย่อมแก่จ๊า ครองอายุได้ยืนนาน นี่เปิ้นว่ากิ๋นข้าวหน่อยๆ พ่องเนี่ยนะ เปิ้นว่าจะมีอันบ่มีเวทนา มีเบาบางเนี่ย แล้วก็คือว่าจะแก่จ๊า อายุจะยืนนานนี่กั๋นเนาะ ในสมัยนั้นนี่มาณพจื้อทัศนะนะ สุทัศนะ อันนี้ก็เป๋นคุณของพญาปเสนทิโกศลเนี่ย ก็ยืนอยู่เบื้องพระปริสดางนะ พระเจ้าปเสนทิโกศลนะ เปิ้นก็ยืนอยู่ไก๋ๆ นะเนาะ ลำดับนั้นพระเจ้าปเสนทิโกศลก็จึงตรัสแก่สุทัศนะมาณพว่า มาณพมารับกำสั่งเน่อ เจ้าจงรับกำสั่งมาเถิดนี่นะ เจ้าทัศนะจึง เจ้าจงเรียนภาษานี้หื้อในอันสำนักพระผู้มีพระภาคเน่อ เฮียนคาถาน่ะ ตี้เปิ้นเอ่ยออกมาเจ้าน่ะ เฮียนคาถานี้เน่อ ในสำนักของพระผู้มีพระภาคเจ้า แล้วเจ้าจงกล่าวในเวลาเฮาบริโภคอาหารแต่ละมื้อนี่นะ แต่ละคาบนี่เนาะ เฮาก็จะได้หื้อนิตยภัตแก่ท่าน แก่เจ้าวันละ 100 กหาปณะทุกวันเลย เห็นบ่ สุทัศนะมาณพพร้อมรับสนองเนาะ ในพระดำรัสของพระเจ้าปเสนทิโกศล ว่าเป๋นพระมหากรุณาอย่างยิ่งเน่อนะ พระพุทธเจ้าข้า เนี่ย อย่างยิ่งแล้ว แล้วก็พระพุทธ ดังนั้นในข้านี่ เวลาว่าคาถานี่นะ เวลานั้น แล้วก็เฮียนพระคาถาในสำนักพระผู้มีพระภาค กล่าวในเวลาตี้พระเจ้าปเสนทิโกศลก่ำลังจะเสวยพระกยาหาร แล้วก็สุทัศนมานพก็จงมากล่าวว่าเนี่ยเน่อนะ มนุษย์ผู้มีสติอยู่ทุกเมื่อ ฮู้จักประมาณในโภชนะตี้ได้มา ย่อมมีเวทนาเบาบาง เขาย่อมแก่จ๊า ครองอายุได้ยืนนานเนี่ย ว่าทุกคาบทุกมื้อเลยนะ เปิ้นก็จะได้ลดหย่อนผ่อนไป บ่กิ๋นข้าวหนักไอ้นะ บ่เสวยภักยาหารหนักไอ้นะ ครั้งนั้นพระเจ้าปเสนทิโกศลทรงดำรงอยู่ โดยมีพระกยาหาร 1 ทนานข้าวสุก เป๋นอย่างมาก เป๋นลำดับมานะ ลำดับในกาลต่อมา พระเจ้าปเสนทิโกศล มีพระวรกายกระปรี้กระเป๋าดี โอ้ เปิ้นกิ๋นข้าวหน้อย เปิ้นลดความอ้วนเปิ้นยะ แล้วก็ทรงลูพระวรกายด้วยฝ่าพระหัตถ์ ทรงเปล่งอุทาน พระอุทานนี้ในเวลานั้นว่า โอ้ พระผู้มีพระภาคเจ้า พระองค์นั้นทรงอนุเคราะห์เฮาโดยแท้ โดยประโยชน์ทั้งสองเลยเนาะ นี่นะ คือเปิ้นนึกเถิงพระผู้มีพระภาคเจ้า คันเฮามีเปิ้น มีเอาคาถาเปิ้นมาตอง กิ๋นข้าวทุกมื้อนี่นะ เฮาก็รูปร่างก็คงจะบ่กระปรี้กระเป๋าอย่างอี้เนาะ ก็จะตุ้ยจะอึดอัดอยู่ไอ้เนาะ โดยเปิ้นหื้อประโยชน์เฮาตึงสอง สงเคราะห์เฮาโดยประโยชน์ทั้งสอง คือประโยชน์ภพนี้และประโยชน์ภพหน้าหนอ เอ้ย จบ ศรัทธา ก็บ่ยาวซะเหลือเนาะ อันนี้ในก๋านบริโภคเนาะ บริโภคข้าวน้ำโภชนาหาร โภชเน มัตตัญญุตา กิ๋นมากปอสมควรนะ เฮากิ๋นนักก็อึดอัดนะ เฮากิ๋นหน้อยก็ตุ๊กข์ เพราะว่ามันกิ๋นบ่อิ่ม เวลาเฮากิ๋นนักก็ตุ๊กข์ เพราะว่ากัดต๊อง อย่างนั้นเนาะ อาหารก๋านกิ๋นนี่ก็โดยอายุเนาะ โดยชีวิต เฮาอยู่โดยชีวิต โดยอาหารก๋านกิ๋น กิ๋นข้าวกิ๋นน้ำนะ เวลาว่าเฮากิ๋นข้าว ก็หื้อปอ เปิ้นว่าหื้อปอตานน้ำแม่นนะ กิ๋นข้าวหื้อปอตานน้ำ เปิ้นหื้อไว้ตานน้ำ กิ๋นข้าวไว้ตานน้ำ บางคนนี่นะ กิ๋นนักล้ำไปนี่ ลุกบ่ได้นี่ เอาน้ำมาหื้อกำน้อย เปิ้นหื้อไว้ตานน้ำเนาะ ศรัทธาญาติโยมตังหลาย เนี่ย เปิ้นว่ากิ๋นกับตานนี่ เปิ้นมาเปรียบเทียบดู กิ๋น กิ๋น ตาน ตาน เอามาจังกั๋นผ่อนี่ กิ๋นนี่กับตานนี่ มันหนักไปตางกิ๋นปู้นเฮ้ย ตานแต๊นี่ก็มันก็บ่ปอเต้าใด มันหนักไปตางกิ๋นปู้น เวลาลุกมาเจ๊า 3 โมง 4 โมง 5 โมง ทะรถเส้นบะ บะ บะ แล้วจะนึ่งข้าว แล้วจะสุมไฟนึ่งข้าว แล้วจะกิ๋นตำแล้วอ่ะ อันตานนี่ก็มึนๆ ไหนก็มีนะ ก็มีต๋ามโอกาสเวลานะ เปิ้นว่ากิ๋นกับตาน กิ๋น กิ๋น ตาน ตานไป อันนี้ต๋ามกำเน่อ พุทธิธรรมคนเดิม จิตของเปรตผี บ่มีเครื่องมือทำความดี แน่ เป๋นจาใด เป๋นคติธรรมเน่อ ศรัทธาญาติโยมตังหลาย ก็เอามาเผยแผ่หื้อศรัทธาได้ฟังกั๋นเนาะ ฟังแก้ง่อมแก้เหงากั๋นไปเน่อ เวลาต๋ายไปแล้ว ถ้าดวงจิตมีความโลภ เป๋นตั๋วเด่น ตั๋วนำ ก็เป๋นเปรตไปเนี่ย บ่สามารถทำคุณงามความดีได้ ต๋อนนั้นก็มีแต่หยัง ว่าต๋อนนั้นก็จะมีแต่ความหิวน่ะ เปรตนี่มันมีความหิวเนาะ หิว หิว หิวนี่นะ ความอยากก็จะได้ ความอยากจะได้ อยากจะได้กิ๋น อยากอย่างเดียวนะ จะอยากอย่างเดียวอะนะ ถ้าจิตมีความสงบสุขก็จะเป๋นเทพเนาะ นี่ จิตก็จะเป๋นเทพไป มีรูปทิพย์ เสียงทิพย์ แล้วก็หื้อสัมผัสเหมือนต๋อนตี้นอนหลับฝันดีอะนะ ต๋อนหลับฝันดี ต๋อนนั้นจิตก็เป๋นเทพได้นะ เวลานอนหลับฝันฮ้าย จิตก็เป๋นเปรต เป๋นเปรต เป๋นนรกว่ะ กั๋นเฮาฝันฮ้ายนะ ต๋อนนั้นก็บ่ได้ใจ๊ร่างก๋ายนะ ก็บ่มีร่างก๋าย จิตก็ยังทำงานได้ ร่างก๋ายเป๋นเพียงเครื่องมือไว้เสพรูป เสียง กลิ่น รส โผฏฐัพพะ ชนิดหยาบ ซึ่งมีอยู่สองภพคือมนุษย์และก็เดรัจฉาน นะ ส่วนว่าภพอื่นจะเสพของทิพย์ตี้ดีและก็บ่ดี นี่ พวกเปรตนะ เปิ้นว่าพวกเปรตนี่เสพของทิพย์ตี้บ่ดีก็คือความหิว ความกระหายนะลุงเนาะ ความหิว ความกระหาย พวกนรกเสพความฮ้อนนะ ความเกลียด ความจัง ความอาฆาตพยาบาทมาดร้ายของพวกอสุรกาย พวกอสุรกายนี่ก็จะเสพความหวาดกั๋ว หวาดกั๋ว พวกเทพก็จะเสพรูปทิพย์ เสียงทิพย์ พวกพรหมก็จะได้เสพความสงบเนาะ พรหมนี่จะเสพความสงบ ถ้าได้ฌานจิตจะเป๋นพรหมนะ ส่วนพระอริยะเจ้ามีปัญญา มีวิปัสสนา มีไตรลักษณ์ จะเสพความสงบแบบปัญญา อบรมสมาธิ ตัดกิเลส ทำจิตหื้อสงบได้ด้วยปัญญา ศรัทธานะ ละสักกายทิฏฐิได้ ละความสงสัยวิจิกิจฉา ละสีลัพพตปรามาส แปลว่าความหลงติดในพิธีกรรมต่างๆ ตี้กึ๊ดว่าทำหื้อป๊นจากเคราะห์ ป๊นจากกรรม หรือว่าเจริญ หื้อเจริญก้าวหน้าได้ เช่น พิธีบวงสรวงเทพเจ้าก็ดี ปู๋จาราหู หรือว่า เป๋นสีลัพพตปรามาส บ่ฮู้ความ แปลว่าบ่ฮู้ว่า ความเจริญ หรือว่าความเสื่อมอยู่ตี้กรรมนะ คือก๋านกระทำ ทำดีก็เจริญ ทำชั่วก็เสื่อม นี่ แล้วก็ส่วนตี้ก่ำลังเสื่อม ส่วนตี้ก่ำลังเสื่อม หรือเจริญอยู่ในขณะนี้ เป๋นวิบากกรรม คือผลของก๋านกระทำ กระทำดี ความชั่วนะ แปลว่ากระทำดี หรือว่าความชั่วก็ได้รับ จะได้ทำมาในอดีตก็ต๋าม จึงบ่ต้องไปบวงสรวงละนะ แปลว่าบ่ต้องไปหาดูหมอดูหมอเดาหยัง บ่ต้องไปเปลี่ยนจื้อเปลี่ยน ทรงผมหยัง บ่ต้องไปเปลี่ยนนามสกุลหยัง หื้อเสียเวลาเปล่าๆ นี่ ก็ขอหื้อเฮามีพฤติกรรม ตี้ว่าทำดีได้ดี ทำชั่วได้ชั่ว ก็คือทำดีต๋ามปกติไป ถ้าเฮาทำดีนะ อยู่ตี้ไหนมันก็ตึงดี บ่ต้องไปเปลี่ยนจื้อนะ จื้อนี่มันเป๋นมงคลนะ อี้นะ โอ้ จื้อป้อจื้อแม่ตี้เปิ้นตั้งมานะ ดีนักแลเน่อ จื้อมันงามอะตุ๊ ใค่เปลี่ยนนะ เปลี่ยนไว้เหอะ เป๋นศรรามอะ เปลี่ยนจื้อใหม่อะ จื้อแก้วจื้อคำเนี่ย โอ้ บ่าเดี่ยวนี้บ่ใค่มีเน่อ ศรัทธา มันมีเพราะเหตุใด เพราะว่าจื้อสมัยมันเก่าเนี่ย แก้วคำมามันจู้ มันใค่มีอะนะ อี่ม้า อี่ปิ๊ง อี่สา อี่หยังอี้นะ อี่เขียว อี้นะ เมื่อก่อนมีดู เปิ้นตั้งจื้อแบบจาวบ้าน จาวบ้าน บ่าเดี่ยวนี้พอตั๊วน้องแองจีล่า น้องก็อดซิลล่า มันเปลี่ยนไปดูเนาะ อันนี้ก็คือเป๋นข้อคิดวันนี้เน่อ ศรัทธาญาติโยมตังหลาย เอามานำเสนอหื้อศรัทธาได้ฮู้ได้ฟังกั๋น เป๋นลำดับต่อไป แล้วก็ยังมีแถมอยู่เน่อ ศรัทธาญาติโยมตี้ติ๊กไว้ ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาอยู่ตังใดก็ฟังกั๋นไป อันนี้เป๋นอันข้อคิดเน่อ ข้อคิดหยัง ข้อคิดของต้านพระอาจ๋ารย์เปิ้นฝากมานะ เปิ้นว่าในแต่ละวันคนเฮานี่ มีทั้งรวย มีทั้งจน นี่ บางครั้งเฮาก็เป๋นคนรวย บางครั้งเฮาก็เป๋นคนจ๋น ขึ้นอยู่กับว่าเฮาเปรียบกับใผนะ เฮาเทียบกับใผ หรือว่าเฮาเนี่ย เอาหยังไปเทบ เทบเงิน เทบทอง หรือว่าเทบรอยยิ้ม บางทีรวยเงิน บางทีรวยทองนะ รวยเงินรวยทอง แต่บางคนเนี่ย แต่จ๋นรอยยิ้ม แต่กั๋นเนาะ บางคนเนี่ย บ่โตคนร่ำคนรวยนี่ แต่จ๋นรอยยิ้ม บ่ยิ้มแย้มแจ่มใส เป๋นคอตั้งว่านี้ อันนี้เปิ้นเรียกว่า เป๋นอันเชิดนะ บางทีจ๋นเงิน บางทีก็จ๋นทอง แต่ร่ำรวยรอยยิ้ม เนี่ย สยามเมืองยิ้มเนาะ ว่ารอยยิ้มเนี่ย บ่โตลงทุนหน้อย แต่ได้กำไรนักนะ ยิ้มเต๊อะหลวง ยิ้ม แต่บ่ยิ้มวันค่ำเน่อ บ่ได้ไปสูงสนปุ้งบ่นะมึง ยิ้มพอให้พอดีนี่ก็ยิ้มเนี่ยนะ แล้วก็ แต่ก็รวยรอยยิ้ม บางทีจ๋นทั้งเงิน จ๋นทั้งทอง แล้วก็จ๋นทั้งรอยยิ้ม บางทีทั้งรวยทั้งเงิน ทั้งทอง แล้วก็รอยยิ้มตวย นี่มันเหมือนกั๋นเนาะ จงเลือกเอาแต่ในแต่ละวันเน่อ ศรัทธาเน่อ จงเลือกเอา เฮาจะเป๋นคนแบบไหน เทบกับใผ จะเอาไปเปรียบเทบอย่างไหน มีความสุขที่สุดอย่างไหนดีกว่ากั๋น นี่ แล้วก็จงเลือกเอาแต่ในแต่ละวันแต่ละบทบาท ขอจงทำดีและมีพลังกาย พลังใจ๋ ตี้จะยิ้มสู้กับปัญหาอุปสรรค พร้อมเผชิญกับทุกอย่าง ทุกอย่างอย่างมั่นคงและเข้มแข็ง เจริญพร อันนี้บ่ใจ้ของใผตี้ไหนเน่อ ของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ซึ่งก็เปิ้นส่งมาหลายวันละ ตุ๊ลุงก็เอามาเสนอ ความจริงนี่เปิ้นอยู่ในเน็ตกั๋นนี่เปิ้นก็อ่านแล้วนะ แต่อี่ป้ออี่แม่เขาตี้เปิ้นว่า มันเน็ตนี่มันจะหื้อโต มันกิโลเต้าใดอะเน็ตเนี่ย อินเทอร์เน็ต เทคโนโลยีเนี่ยมันเป๋นจะหื้อ มันกิโลเต้าใดเนี่ย เอ๊ะกะ เอามาเล่าสู่จู้กั๋นฟังลงเน่อ แล้วก็แถมกำนึ่ง ศรัทธา นี่ เปิ้นว่า อาวุธเก้าชนิดพิชิตชัย นี่ อาวุธเก้าชนิดมีหยังล้ำเหลือ ศรัทธา อาวุธเก้าชนิดนี่ ตี้ทำหื้อคนไม่มีวันแพ้ ก็คือมีวันก๊านนะ มีวันก๊าน นึ่ง ความเคารพชนะใจ๋ผู้ใหญ่ แต่ก็ศรัทธาญาติโยมมาผ่อลอนะ เฮาผ่อเต๊อะ บางคนนี่ อย่างตุ๊ลุงเนี่ย ไปหั้นไปนี่ซ้ำเต๊อะนะ โอ้ คนนั้น เจ้าวันนี้นะ เขาว่ามันโศก มันฮ้าย มันลึกเลยนะ แบบมันยิ้มใส่เฮาแล้วมันไหว้เฮาเนี่ย โอ้ ใจ๋เฮาเนี่ย ดีมาเนี่ย เฮ้ย มันเคารพนับถือเฮาอยู่เอ๊ะกะ เพราะว่าความเคารพ เอาชนะใจ๋ผู้ใหญ่ เคารพนับถือนะ สอง ความจริงใจชนะมิตร นี่ มีมิตรบริวารญาติมิตรห้อมล้อม เฮามีความจริงใจและก็จริงจัง ก็ชนะจิตใจ๋ของมวลมิตรบริวารนะ เขาจะได้เจื้อใจ๋เฮา สาม ความอ่อนน้อมถ่อมตนชนะใจ๋นาย นี่ ความอ่อนน้อมถ่อมตนเนี่ยชนะใจ๋นาย นายก็คือเป๋นนายจ้างก้า นายเฮาก้า เป๋นครูบาอาจ๋ารย์หมดอะนะ ว่าป้อว่าแม่นี่ อ่อนน้อมถ่อมตน เปิ้นเรียกว่าอัปปจายนธรรม ความอ่อนน้อมถ่อมตน ไปลามาไหว้ อันนี้ดีนักแลเน่อ ศรัทธาญาติโยมตังหลาย กั๋นเฮาไปเถิงเข้าเถิงถิ่น เถิงเปิ้น เปิ้นก็ฝากเนื้อฝากตั๋วเอ๊ะกะนะ ฝากเนื้อฝากตั๋ว ว่า อย่างอาจ๋ารย์มหาสมชาติ เปิ้นจะไปหลับไปนอนตั้งกฎตี้หั้น เปิ้นต้องไปบอกเจ้าถิ่นกั๋นดู ไปบอกอันนั้นตี้นั้นเป๋นตี้ใผ ตี้ อบต. เนี่ย เปิ้นต้องไปบอกก่อนว่าจะพักนี่สักคืนหน่อยอะ ต้องไปบอกเจ้าถิ่น เหมือนกับเฮาไปตี้ไหนก็ต๋ามเนี่ย ศรัทธา เฮาไปกิ๋นข้าวก๋างป่าง่าไม้นะ อย่างตุ๊ลุงเนี่ย สมัยเมื่อก่อนนี่ก็ไปตกก๋างป่าง่าไม้ ตึมลืมต้องใส่ข้าวเจ้าตี้นี่นะ มันจะหื้อว่าอั้นเนาะ ไปก็จะกิ๋นข้าวน้ำข้าวตอนก็ไอ้นะ ใส่ข้าวเจ้าตี้เอ้นะ เปิ้นนึกว่า ครูบาบอกว่า ผีนี่มีกู้หย่อมหญ้า เนี่ยดู เจ้าตี้เฮาน่ะเนาะ เนี่ย ความอ่อนน้อมถ่อมตนชนะเจ้านาย ชนะใจ๋นาย สี่ ความเมตต๋าชนะใจ๋สัตว์เน่อ โอ้ สัตว์ตาริสารเนี่ย เป๋นหมู เป๋นหมา ก๋าไก่ก็ต๋ามได้ลงเน่อ ความเมตต๋าเนี่ย ไก่เนี่ยก็เหมือนกั๋นเนาะ เฮาเอาข้าวมันตึงวันตึงวันนั่นน่ะ มันตึงตวยกุ่นเฮาลุ่มๆ อะ ว่าหมา ว่าหยังก็ต๋ามนะโดย มันได้กิ๋นกับเฮาตึงวันตึงวัน บ่ว่าจะเป๋นนกเป๋นหนู กระรอกเด้อ ศรัทธา กระรอกหรือว่าอีหอกเนี่ยนะ แล้วก็นกเนี่ยนะ ตุ๊ลุงกันได้ก๋วยมาเป๋นหวีก็ดี ซำเตอก็เอามาจ่อมไว้ตี้หั้นน่ะ ตี้ง่าไม้หั้นนะ แล้วเฮานั่งอยู่ตี้หลายฟ้า มันเป๋นกระจกอะ ตี้ห้องรับรองหั้นนะ ก็เดี๋ยวก็ต้นนั้นมาละ เดี๋ยวต้นนั้นมา มันแท้บอกกั๋นนะ ศรัทธา เบิ่งก็นกมา เบิ่งก็อีหอกมา ก็เดี๋ยวไอ้ต๊องแดงมาละ ไอ้ต๊องแดงก็มันจะเป๋นพญา อีหอกมันตั๋วใหญ่เนี่ย ต๊องแดงบึ้งลึงละ กาไปกำหน่วยอะ โอ้ อันนี้ก็มักมา มักก๋วยสุกเดิน เนี่ย เฮามีเมตต๋าต่อมันนะ ศรัทธา มันมากิ๋น แต่มันก็บ่กั๋วเฮานะ มันกู้นไปเฮ้ย กันเฮามีนะ ก็เดี๋ยวมันก็มาใจ๋หัวนี้ ก็งอก ก็งอก ก็เดี๋ยวมันก็เตียวไปเฮ เนี่ย มันเกยได้กิ๋นเนาะนะ มีความอ่อนน้อมถ่อมตน เปิ้นว่ามีความเมตต๋าชนะใจ๋สัตว์ ว่าสัตว์ว่าคนน่ะนะ ศรัทธาเนาะ มีเมตต๋านี่เฮาดึงมี เปิ้นว่าเมตต๋าธรรมค้ำจุนโลก ถ้ามีเมตต๋า คนเฒ่าคนแก่ก็ต๋าม ครูบาอาจ๋ารย์ ถ้ามีเมตต๋านะ โอ้ บริวารญาติมิตรลูกหลานห้อมล้อมเน่อ ยิ้มแย้มแจ่มใส แจกของดีของก้า แจกปัจจัยเงินทองมาก็โต้ลูกหลานห้อมล้อมเน่อ อันนี้เปิ้นเรียกว่าเฒ่าโพธินิพพาน เฒ่าลูกหลานฮัก เฒ่าคุบเข่ากลางจาน นี่ เปิ้นว่าเมตต๋าธรรม เปิ้นว่าหยังก็มีหั้นบทนะ ยามหลับก็เป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจืน บ่ฝันหันร้ายหื้อตื่นตกใจ๋ เวลาไปตี้ตางใดก็มีผู้หุมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ปิยาแปง นี่ เตวดาเตรียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋ายนะ ศรัทธาญาติโยม ก็เลยว่าเฮาไปไหนมีเมตต๋านะ สุมาเด้อเนาะ หมาก๋ายไก่ก็แอ่นแง่นใส่บก เอิ้ง เอิ้ง มาตึงหมาไก่เฮาแถมซ้ำแหละ หมาเนี่ย มันถ้าผูกใจ๋เจ็บมันน่ะ มันจะจังเฮานะ มันมีอันคนนั้นก่อนนะ ตุ๊ลุงเป๋นละอ่อนนะ คนนั้นนี่บ่ได้ มันก๋ายมาก็หมาก็มาเยี่ยมถูกกับมันแต่เน้อ เห่าตึงวัน มันก๋ายมาตึงหัว คนแก่นี่มาตางนี้แล้วด้วย มีอันเตอนึ่งเปิ้นเอาดูก มันหยังว่าดูกหมูดูกไก่เฮานะ มาป้อนมัน แต่หันมามันดักวิดเลย เอ๊ะ มันฮับสินบุญจ้ะ มันเห่าแถมซ้ำเหาะ มีหั้นแถมเตอเนี่ย เปิ้นว่าหมาตั๋วนี้มันเห่าดีเนี่ย มันเห่าดีก็ปะโต เปิ้นนั้นเอาอันคอ ดันดูกเนี่ยก็ขว้างถูกละอันกี้เป๊บมันบุบ มันฮ้องเฮ้ย มันหันเป๋นอันดูก มันก็เอาไปแหงนเนี่ยนี่ เพราะมันยาม ตกแถมเตอเนี่ยเปิ้นมากะ เปิ้นบ่ได้กี่กอมใส่กี่ข้าง บุบ มันนึกว่ามันก็ดักวิดนะ มันเหลียวผ่อมันเป๋นดีกี่กอม ฮ้องมาเด่นเลย เง้ง เง้ง ถูกกำก่อนยังฮ้องนะโด นึกว่าอาหารมันยามนะ กำก่อนเปิ้นเอาดูกขว้างใส่ขี้เป๊บมันบุบนะ ฮ้องใส่กาอะ กาไป เอาไปกั้นหมดอะ ตกกลางวันเปิ้นมาดีกี่กอมขว้างบุบ ดักวิด ไปผ่อเป๋นดีกี่กอม ฮ้องมาเดี๋ยวนี้ เง้ง ถึงไหนละ ความเมตต๋าเน่อ ชนะใจ๋สัตว์นะหลวงเน่อ ซื่อสัตย์ชนะ แปลว่า ข้อตี้ห้า ซื่อสัตย์ชนะใจ๋คน แน่ คือมีความซื่อสัตย์นะ ชนะใจ๋คนเน่อ ศรัทธา ข้อตี้หก ความรักชนะใจ๋ศัตรู นี่ นะ ศัตรูนี่มันเป๋นคนตี้ทำบ่ดีบ่ฮ้ายกับเฮานะ มันเป๋นคู่อริเฮานะ แต่เฮามีความฮักแผ่เมตต๋า เอ๊ะ เนาะ แผ่เมตต๋ามาเนี่ย เดี๋ยว มันก็จะได้ชนะใจ๋ศัตรูเน่อ เวลาว่ามันค่ำมันแค้นมา มันหันเฮานะ มันตึงลูกก็เดี๋ยวเฮายิ้มใส่มัน เออ ลดความดันไปจะหนักเน่อ ข้อตี้แปดเน่อ ศรัทธา ค ความกตัญญูชนะใจ๋พ่อแม่เนี่ย หื้อมีความกตัญญูนะ ต่อป้อต่อแม่เนี่ย ความกตัญญูก็คือความตี้เฮาจะได้ตอบแทนบุญคุณของเปิ้น กตัญญูฮู้คุณ กตเวทีนี่คือจะตอบแทนบุญคุณของเปิ้นเนี่ย มีความกตัญญู เวลาว่าป้อแม่มีก๋านมีงานก็ไปเสนอสนองจ้วยเปิ้น บ่ตอดทิ้ง บ่ตอดธุระ เวลาเฮาตกลูกตกผัวตกเมีย เวลามีกิ๋นข้าวลำน้ำลุง มีอาหารดีๆ ลำๆ แก๋งเห็ดก้าอี้น่ะ แก๋งผักหวานก็แบ่งไปหื้อ แบ่งไปหื้อเปิ้นเนี่ยเนาะ ความกตัญญูนี่ ถึงแม้ว่าป้อแม่เฮาลุ่มหายต๋ายจากไปแล้วก็ตานขันข้าวหื้อเปิ้นเด้อเนาะ อ้าว สุดท้าย ศรัทธา ข้อตี้เก้า ความอดทนแน่วแน่ชนะใจตนเอง นี่ อันนี้ขอบคุณอาจารย์พระครูอภิวัฒนวิกรมเด้อ สองบทกั๋นเด้อ เปิ้นส่งมานี่นะ รายก๋านเปิ้นเนาะ เอาเปิ้นมาอู้หื้อหน่อย เปิ้นว่าความเนี่ย ความอดทนแน่วแน่ชนะใจตัวเอง แล้วก็ความอดทนในก๋านตี้ว่า ความดูถูกเหยียดหยาม ต้องมีขันติเนาะ คนเฮานี่ ความอดทนต่อคำครหานินทา อันนี้นี่แต๊ๆ ศรัทธา คนเฮานี่มันตึงมีเหมือนกั๋นหมดแหละ โลกกับธรรมแปดอย่างนี่นะ มันมีสี่กูเนาะ โลกธรรมมีสี่กู มีหยังเหรอ มีลาภก็เสื่อมลาภนี่ มียศก็เสื่อมยศ มีสรรเสริญก็มีนินทา มีสุขก็มีตุ๊กข์ อันนี้มันตึงคู่กับโลกแต๊ๆ ศรัทธาญาติโยมตังหลาย ใผตี้ว่ามีความ เปิ้นเล่าหน้าจ๋าขวานติฉินนินทาเนี่ยก็เอาเนี่ยนะ มาระงับ มันก็มีหมดอะ เปิ้นเล่าหน้าจ๋าขวาน มันมีตึงฮ้ายตึงดี บ่ว่าจะเป๋นหยังก็ต๋าม เป๋นระดับผู้นำ บ่ว่าจะเป๋นป้อหลวงก็เปิ้นยังติยังตาย เป๋นตุ๊หลวงก็เหมือนกั๋น เปิ้นก็มีติมีตาย ศรัทธา อันนี้เฮาก็ฝากฝังไว้เน่อ ศรัทธาเน่อ เอา นี่แถมหน่อย มันครบ 2 ชั่วโมงเนาะ วันนี้ตุ๊ลุงก็เปิดสายเหมือนกั๋น ถ้าใผมีไลน์ก็ตักมา เดี๋ยวจะตักตางไลน์ นาสาระเรื่องน้ำ อันนี้ก็เน็ตเน่อ ของตุ๊ลุงธรรม